ต้นผึ้ง เปิ้นจะมีกฐินเนี่ย วัดต้นผึ้งนะ สารภีปู้นนะ ขอบคุณแม่ไพรตวย บ้านขว้าง เปิ้นเปิดว่าเพลงม่วนดี อี้เนาะ อันนี้ก็เป๋นตี้เปิ้นว่าเปิ้นโทรเข้ามาหน้าไมค์ เอา ศรัทธาญาติโยม วันนี้ก็จะมีกิจกรรมเนาะ จะมีกิจกรรม คือว่าจะมีก๋านไหว้พระรับศีลนี่ก่ะเนาะ โยงข้าวบาตร โยงข้าวบาตร โยงข้าวพระเจ้าเนาะ แล้วก็สุมาข้าวภิกขาหาร ก่อนอื่นนั้นไหว้พระไว้ก่อนเนาะ ไหว้พระแล้วก็เฮาก็จะมาเอิ้นเอ่ยกับสถานีวิทยุตี้เปิ้นมีบุญหูแก่โสตประสาทหู ตี้เฮาตั้งท่าดาฟังกั๋นหลายสถานีอยู่เหมือนกั๋นเนาะ อ้าว ไหว้พระก่อน ลงบ้าง ลงบ้าง ปัญญนนั้นตื่นมาแล้วบ่ แล้วก็แม่หลวงโอน แม่บุญพิน แม่บุญพินนี่ตื่นมาละ ตึงหลงตึงหลายไป ตื่นจืนขึ้นมา ก็จะเป๋นลูกเต๋อมันเจ้าอยู่ นอนอยู่ตี้หั้นน่ะเนาะ ถ้าได้ต้องสูตรตวยกั๋น ไหว้พระตวยกั๋น ก็ไปเอาแฮงหื้อ จะไปเอาแฮงหื้อเขาเจ้น ไปว่าเนี่ย ไปเอาแฮงหื้อเขาเจ้น ไปเอาแฮงลำไห้อีกอะเนาะ ลูกหลานจะตื่นเนาะ เขาเยียะก๋านวันค่ำวันค่าว เขาหลับเขาอ่อนเพลียเนาะ เอาในใจ๋เอาก็ได้เนาะ สวดมนต์นะ ไปเอาดัง ว่าในใจ๋ก็จะไปว่าดังในโลงเนาะ อ้าว ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ Jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้สวดมนต์กั๋นไป เอาปอนฮับปอนกั๋นไป เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเน่อ ศรัทธาเน่อ ขอคุณพระติตะไลรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณร ตี้อยู่กับวัดกับวา หื้ออยู่ดีมีสุขเน่อ มีสะหลีตีฆา สืบทอดพระศาสนาไปเหิงเมินนานเสี้ยงจิรัติกาลยาวนาน อยู่ก้ำจูปู๋จาพระพุทธศาสนา อยู่กับวัดกับวา งอกงามไพบูลย์ในพระศาสนา เป๋นเนื้อนาบุญนะ ศรัทธาได้สักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋เนาะ อันนี้ก็เป๋นต๋นบุญอยู่วัดอยู่วานะ เผยแผ่สัจธรรม โผดแผ่เมตตา ศรัทธาญาติโยมเปิ้นมาตาน ก็เขาก็เอวังโหตุนะ มันแน่นใจ๋ ปอนโวหารนี่มันแน่นใจ๋ได้ไปปอนมึนหื้อ มีหั้นเตื้อนึ่งตุ๊ลุงก็ไปปอน ไปอันฟังเปิ้นปอนน่ะ ข้าวก็บ่แห้ง อันนี้รอตุ๊ปอเปิ้นก็ปันปอน ปุตตะวานอินวานภูมิ ข้าวบ่แห้ง อันนี้เปิ้นเรียกว่าปอนข้าวแห้ง คุณเจ้าภาพไหว้ปะปวดแขนเมื่อยแขน ก็ยังจบ มันก็แน่นใจ๋แต๊นะ แต่มันยาวเกินไปอะ เอามาปอฮ้ายปอดีนี่กะ จะไปเอายาวเข้าเจ้นเนาะ เอามันได้ใจ๋ ได้จังหวะ แล้วก็ขอหื้อศรัทธาป้อออกตังหลายเต๊อะเนาะ ป้อออกแม่ออกศรัทธาก็อยู่ดีมีสุข สุขภาพสมบูรณ์แข็งแรงนะ แล้วก็ขอหื้อเป๋นอกเป๋นใจ๋ เป๋นก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่เฮาตี้อยู่กับบ้านกับจอง เดินเหินไปไหนมาไหนบ่ได้นะ อยู่กับลูกกับเต้าไป เป๋นล่มโพธิ์ล่มไทรเข้าไป ไปวัดก็บ่ได้ บ่เป๋นหยังเนาะ อยู่กับหอกับเฮือนหั้นเนาะ ก็เดี๋ยวเฮาจะเอาบ้านเป๋นวัดนะ เดี๋ยวเฮาจะไหว้พระฮับศีลกั๋นเนี่ยกะเนาะ เอากำเดียวก่อน กำเดียวก่อน เอิ้นเอ่ยไปตังสถานีก่อนเนาะ ก็ขอขอบคุณสถานีเนาะ ขอขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านพระอาจารย์ วันนี้เปิ้นขางเพลงออกเจ๊า เปิ้นก็แป๋งใจ๋หาคนเฒ่าตี้เปิ้นฟังเพลงโมนกั๋นเนี่ยกะนะ ขอบคุณตังสถานีวิทยุของคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระพุทธบาท วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยตุ๊ปี้จำเริญ โชติธัมโม ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณในเมตตาธรรมอาจ๋ารย์ตุ๊ปี้เจริญตวยเน่อ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง น้ำบ่อหลวง สันป่าตอง คุณรุจิสมบัติ เงาคำเน่อ เป๋นเจ้าของสถานีคลื่น FM 103.50 เนาะ แดนดินถิ่นล้านนา ส่งสัญญาณคลื่นไปไก๋ ตังเฮานี่ก็ฟังได้ สถานีมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้ปู๊น วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ เปิ้นก็ลิงก์สัญญาณไปโดยอาจ๋ารย์อุทัย ขอบคุณตุ๊ปี้อุทัยตวย สถานีคลื่นชุมชนเพื่อธรรมะเพื่อชุมชน อันนี้ยังบ่ได้เตื้อเน่อ วันนี้วันพูกเนี่ยก็แหเนาะ ใก้ตีมาแล้วนะลุงเน่อ ตุ๊ลุงก็ว่าเป๋นก๋ำลังใจ๋อะ สายใต้นี่มันได้ยินแต๊ก่ะ เปิ้นได้ฟังกั๋นเนาะ ศรัทธา เปิ้นก็โหยหา เกยฟังแล้วบ่ได้ฟังเนี่ยนะ ตั๋วความดันขึ้นเหมือนกั๋นเน่อ ไอ้หลง ฉะนั้นก็สั่งก็แป๋งไว้ๆ ผ่อเน่อ สั่งเน่อ เอ็นดูคนเฒ่านะ เดี๋ยวสืบจะต๋าเปิ้น เปิ้นฟังแล้วเปิ้นก็ม่วนอกม่วนใจ๋ แล้วก็สถานีวิทยุอันนี้แถมดูเนาะ ของน่านฟ้าเรดิโอ น่านฟ้านี่ก็ 101.75 เมกะเฮิรตซ์นะ แต่ว่าตังนึ่งอินเทอร์เน็ตบ่ค่อยดีก็ไล่หากั๋นเต๊อะเน่อ ไล่หากั๋น ของป้อดมนี่ 5 โมงก็เน่อ ต๋อนเจ๊า 5 โมงเถิง 7 โมง บ้านทุ่งเรดิโอ แต่เมื่อแลงนี่เปิ้นก็ถวายแถม 1 ชั่วโมง ขอบคุณป้อดมเน่อ สถานีวิทยุคลื่นชุมชนคนเหนือเขื่อน 90.75 เมกะเฮิรตซ์เน่อ ครอบคลุมไปตังปู๊น ตังอำเภอฮอด อำเภอดอยเต่า ขอบคุณดีเจเจ้าของสถานีตวยเน่อ ลิงก์สัญญาณ แล้วขอบคุณตังแอปตังไลน์ ตี้เปิ้นได้ฟังระบบอินเทอร์เน็ตตวยเนาะ เอาละ เฮาก็เอิ้นเอ่ยไปสถานีไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปเฮาก็มาอู้มาจ๋ากั๋นแหม นะฮะ มาอู้มาจ๋ากั๋นแถม ก็จะได้ไหว้พระฮับศีลกำเดียวก่อน จะได้โยงเข้าอะเนาะ สุมาเข้าแก้วตังสาม หรือว่าสุมาแก้วเจ้าตังสามก็ดี วันนี้วันเสาร์มีกิจกรรมเนาะโยมเนาะ เฮาก็เอาแป๋งอกแป๋งใจ๋หาปี้น้องตี้เปิ้นไปวัดไปวาบ่ได้ เพราะว่าสุบจับวันศีลตวยนะ สมมุติว่าเดี๋ยวนี้เฮาไปวัดนี่เนาะ ตุ๊ลุงก็จะได้นำเนาะ ตุ๊ลุงคนเดียวนี่เป๋นตึงปู่จ๋ารย์ ตึงตุ๊เจ้า ตึงปู่ลาม เป๋นตุ๊ใหญ่ตุ๊น้อย ขะโยมเสร็จ เดี๋ยวต่อไปเนาะ ศรัทธาเฮาจะได้สุมาขันแก้วเจ้าตังสามเนาะ ใจ๋ในบ้านนะนี่นะ เอา ใผว่าได้ก็ว่าต๋าม ว่าบ่ได้ก็ดักไว้หั้นน่ะเนาะ เนาะ นะมามิตุ เดี๋ยว ตั้งเก้าใหม่ ปู่จ๋ารย์นี่มาขี้ว่าผิดนะ นะมามิพุทธัง กุณาสาคะลันตัง นะมามิธัมมัง มุนิราจะเตสิตัง นะมามิสังฆัง มุนิราจะสาวกัง นะ มุนิราจะสาวกัง อาจาโยโน ภันเต อาชะกะมะ ยะถาปะเล ยะถามูลาเห ยะถาอากุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวะยะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกะระวัง วา อากาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะติระตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสา มะนะ ปุเนวัง กริสสามะ สัญจิจจะ โทสัง อสัญจิจจะ โทสัง สัพพัง โทสัง ขมันตุ โน ขนาดผ่อแต๊ๆ ก็ยังผิดเนี่ย อันปู่จ๋ารย์เนี่ยเนาะ ปู่จ๋ารย์ตุ๊ลุงไปนะ ตุ๊ลุงเป๋นได้สามคนอะ ปู่จ๋ารย์ก็แม่น ปู่ล่ามก็แม่น ตุ๊เจ้าก็แม่น อ้าว ต่อไปก็สุมาข้าวภิกขาหารนะโยมเนาะ เอาสองรอบเนาะ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะปุปผะราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขมันตุ โน นี่ ต่อไปก็สุมาปู๋จาข้าวพระเจ้าเน่อ ยกโยงข้าวพระเจ้าเนาะ ปู่ล่ามไหว้กำลอ ปู่ล่ามมันเสียงดังอะ ปู๋จาข้าวพระเจ้าเน่อ เนี่ย โยงข้าวพระเจ้าเน่อ ปู่ล่ามมันเสียงดังพ่อง อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เทมะ ปูเชมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน อ้าว ต่อไปโยงข้าวบาตรเน่อ ปู่ล่ามมาเสียงดังเนาะ สาธุ โอกาสะ โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง โอทะนะปิณฑะปาตัง ทานัง นิพพานะปัจจะโย โหตุ โน นิจจัง เอาแล้ว ไปยายแถวนึ่ง เอา ไปยายแถวหน้าปุ้นเน่อ หน้าโฮงหลวงปุ้นเน่อนะ เอา ซาลาเปา ซาลาเปาอะ ซามูไรข้าวสาร กะละมังถังเป เกมข้าวลุนบาตรนึ่ง นี่ ศรัทธาก็ไปยายแถวเตวบุตรป้อจาย แถวหน้า เตวดาแถวหลัง ก่อนตี้จะใส่บาตรนะ ก็ถอดรองเท้า ถอดแค็บ ถอดเกิบเฮ โยงข้าวใส่บาตร ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ นี่ เอาละ ครูบาเปิ้นเดินแล้วเน่อ ต้านพระครูเปิ้นเดินแล้วนะ เจาะใส่เก้าใส่โห ก่อยๆ เอาใส่เน่อ ไปเหรน ไปเอามือไปเหรนบาตร นี่ ไปเอามือไปเหรนบาตร เอาเหรน 10 เอา เออ อำใจ๋ แล้วก็ลำเปิงว่า สุโขโหมะ สุโขโหมะ ได้ตึงครอบครัว สุโขโหมิ ได้คนเดียว สุโขโห หมด บ่ได้สักอย่าง เอา ว่าไปใจ๋ๆ เออ ใผโยมไปไหนน่ะ แล้วเข้าลุ้นบาตรอ่ะ ตี้ครูบาไปอ่ะ เอากะละมังมาเบะ เนี่ย มันเขาจะอู้กั๋นดู เออ มันจะดักกั๋นดู มาตึงจุงจันโอนอาเนี่ย เออ มันตึงมีผ่อง เข้าลุ้นบาตรอ่ะ มื้อไหนอ่ะ แล้วอันใผโยมอ่ะ ใผโยมอ่ะ มันตึงว่าเข้าไปกุมเข้าแล้วเนี่ย อย่างเฮาไปว่าธรรมวันศพอะกะ ก็เดี๋ยวเขายกอันนั้นมาแล้วนี่ ยกหยัง ยกข้าวต้มมาเนี่ยนะ ปวดโตเดือดเดือดเดือด ปวดโตถ้วยวันจ้อนจ้อน เอามา มาปี้ถ้วย ปี้ถ้วยนะ เอาน้ำป๋า น้ำป๋าไปไหนล่ะ เอา วิธีไขโอนะ น้ำป๋าเปี้ย น้ำป๋าเปี้ยเนี่ย ตะนิบได้ ตะนิบได้ เอาก็ว่าไปเรื่อยๆ สุรานามาหิเนยัง ปุทธาเศรษฐัง ก็ว่าไปลอ เออ เขาได้กิ๋นน่ะ นี่เฮาได้หลังได้แล้ว เฮาได้เฮาแอ่นแล้ว แต่มันจะมีเป๋นตี้เฉพาะถิ่นเนอะ แต่บางตี้เปิ้นก็ดัก เปิ้นนิ่มนะ เปิ้นนิ่มฟังเนาะ เอาละเนอะ เข้ามาเถิงในศาลาในวิหารแล้ว ปู่ลาม ปู่ลาม ไปจีเตียนสนวนปู้น วันนี้ได้รับเกียรติจากต้าน ผอ. เนอะ ต้าน ผอ. โฮงเฮียนบ้านเฮา เปิ้นมาร่วมทำบุญตวย จะได้เจริญปอน เรียนเจิญ เปิ้นจิเทศน์ธูปปู๋จาพระรัตนตรัย อ้าว ปู่ลามจีสนวนแล้วเนาะ อ้าว ต่อไปเจิญต้าน ผอ. เนอะ จีเตียน หมู่เฮาตังหลายเนอะ ยกมือไหว้ประนมมือเนอะ ระงับฮับปากไปเดือดกั๋น อยู่นิ่มๆ อยู่นิ่มๆ ไหว้ ไหว้ ไหว้ติ๊กๆ มันจะหนัก ไหว้ไว้หั้นน่ะ ปู่ลามก็มาบอกเฮานะ เออ ต้าน ผอ. ต้าน ผอ. จิบปากซ้ายก่ะ จิบปากซ้าย เนี่ย เป๋นลามแต่มาสอนมา ผอ. เว้ย ปู่ลามก็ จิบปากซ้ายก่อน จิบปากซ้ายก่อน สันพองเปิ้นฮู้ดอก บ่จิธูปว่ะ จิธูปก่อน เปิ้นก็จิเตียนก่อนเนอะ เนาะ เอา ขอเจิญ เอา วันนี้ต้านผู้จ้วยเปิ้นมาแถมแล้ว ไปเกณฑ์ขัน เกณฑ์ขันศีลครูบาเด้อ ต้านพระครูเด้อ นะ เด้อ เด้อ เอา ป้อลามไปไหน ปู่จ๋ารย์ ปู่จ๋ารย์ เอา ปู่จ๋ารย์ เอาไมค์ปู่จ๋ารย์เนาะ ศรัทธาตังหลาย ปู่จ๋ารย์คนนึ่งเนี่ยอะ ต่อไปเอาไหว้พระฮับศีลเด้อนะ ไหว้พระก็ไหว้ไปแล้ว เอาศีลเด้อนะ ต่อไปก็หลวงเอ้ย บ่ได้ไปวัด เดี๋ยวนี้เฮาสมมุติว่าเฮาอยู่วัดนะหลวงเอ้ย บ่ได้ไปวัดก็บ่เป๋นหยัง เฮาตั้งอกตั้งใจ๋เน้อ เฮาจะเอาศีลเน้อหลวงเน้อ จะเอาศีลห้า มังคละห้า มงคล มงคลห้าประก๋านเน้อ เอา อาราธนาศีลพร้อมกั๋น มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ท Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tisaraṇagamanaṃ niṭṭhitaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. สาธุ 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 รับศีลไว้แล้วนะโยมเน่อ ศีลห้าเป๋นมังคละห้าข้อเน่อโยมเน่อ เก็บไว้ดีๆ เน่อ ไปเสียมันหายนะโยมเน่อ บ่ได้ไปวัดไปวามื้อน่ะ แต่หึงอะเนาะ วันนี้ตุ๊ลุงมาหื้อศีลหื้อปอน ปันปอนก็ปันไปแล้ว เอาศีลก็เอาไปแล้วเนาะ ขอบคุณเน่อ ขอบุญกุศลในก๋านตี้ว่าฮักษาศีลห้าก็ดี ฮักษาศีลกิ๋นตาน ใส่บาตรญาติโยมก็ดี บุญตังหลายเหล่านี้ขอเป๋นตี้คุ้มครองฮักษา ยังป้อออกแม่ออกศรัทธาสาธุชนตังหลายเน่อ อยู่ดีมีสุข กำบ่าเก่าเปิ้นเล่าไว้นะ กำบ่าเก่าเปิ้นเล่าไว้เป๋นกำทำนายนะ ศรัทธา มันใก้ตี้มาเหมือนกั๋นเน่อ เดี๋ยวนี้นะ กำทำนายตี้เกือบจะครบทุกอย่างแล้วเนาะ วัดจะล้าง ว่าเปิ้นว่านะ วัดนี่มีโอกาสล้างนะ ศรัทธา ตุ๊เจ้าบ่ใค่อยู่วัด วัดจะล้าง ขุนนางจะผยอง นี่ เงินทองจะเป๋นพระเจ้า แต่ก้ามีเงินเปิ้นก็ฮ้องว่าน้อง มีทองเปิ้นก็ฮ้องว่าปี้ มีเงินมีทอง โอ้ สูนขุนสูนดินปู้นน่ะ เปิ้นว่าเงินทองจะเป๋นพระเจ้า คนเฒ่าจะกำพร้า ปุโต มากึ๊ดยากเน่อโยมเน่อ ก็กำพร้ากับปุโต กิ๋นข้าวงายเข้าไปกังกั๋นวื่นๆ เฮาอยู่เฮือนน่ะเนาะ อยู่เฮือนคนเดียว เอาวิทยุเป๋นกู่เน่อโยมเน่อ ฟังน้ำฟังธรรม เดี๋ยวนี้มันสบาย เอาเป๋นกู่เป๋นกีไป เดี๋ยวตื่นจื้นขึ้นมาก็ได้ยินปอน ได้ฮับศีลฮับปอนแล้วเนาะ อย่างรายก๋านเดี่ยนคืนของเฮาเนี่ย ก็มันได้ยินตั้งแต่ตี 3 เป๋นรายก๋านสดมาโตปิ๋นๆ เน่อโยมเน่อ เดี๋ยวนี้บ่ใจ้วิญญาณนะ ว่าเฮาบ่ใจ้ต๋ายเดี๋ยวนี้ ก็เฮามาอู้กั๋นปิ๋นๆ เนี่ยนะ ผ่อเวลาได้เนาะ คนเฒ่าจะกำพร้า แล้วก็จอมพระราจะหม่นหมอง ปี้น้องจะเป๋นศัตรูแน่ ปี้น้องกั๋นน่ะจะเป๋นศัตรูกั๋นนะ ไปหื้อสตางค์ยืมกั๋นเน่อ ใค่ผิดกั๋นนะ เอาสตางค์หื้อกั๋นยืมว่าปี้น้องนะ ใผบ่ปากหอผ่อหน้าก็ดีกั๋นเฮ ครูจะโกศิษย์ นี่ ครูจะโกลูกศิษย์ลูกหา เมื่อก่อนนี่ ปุโต เฮานี่ กั๋นไปตี้ไหนนี่ โกกับครูอะนะ ก่อนนี้เปิ้นเฆี่ยนกั๋นได้โดยไม้แส้เนี่ย นิสัยมัดมามันน่ะ แล้วก็ขึ้นโกนี่ อันเปิ้นมาฉีดยาเนี่ย หวีดลุงป๋องกั๋นปึกปักปึกปัก ตกภูมาก็อยู่หน้าเสาธงปู้นนะ ปู้น ครูปู้นฟาดอะ มันซักมันเน็ตนี่ มันซักอะ มันเอาสมุดฮ้องกุ่นมันน่ะ ใส่นี่ บ๊อบ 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 มันเจ็บเหรอ แหมก้ำแหมเตอ เฮาก็ลองกะ เฮาก็เยียะอย่างมันแล้วอะ ปู้น โต้ ครูเปิ้นฮักนะ เปิ้นจะหลิ้นกุ่นนะ เปิ้นหลิ้นขะนองวะนะ มัด ซ้ำเจ็บเหลือเก่าอะนะ หลิ้นขะนองเอาวะเนี่ย อ้าว ครูจะโกสิทธิ์ ผิดจะเป๋นถูกเน่อ นี่ มันเป๋นสังคมเฮานะ ผิดจะเป๋นถูกนะลูกนะ ลูกจะล้างผลาญ แต่ลูกอันนี้มันลูกเจ้ากรรมนายเวรเนาะ ลูกเกาะลูกก้วยนะ บ่ใจ้ลูกแก้ว อันนี้ลูกจะล้างผลาญ เวลาป้อแม่มีจีวิตอยู่กิ๋นขวางโบ๊ะขวางบะ ป้อแม่ต๋ายละเป๋นหอยน้อยจา อันใดก็ขึ้นก็ขายเป๋นของเปิ้นไปหมดเลยนะ บ่ฮักษาสมบัติตี้ป้อแม่มอบหื้อนะ คนพาลจะอหังกาเนี่ย อันนี้อหังกานี่มันแปลว่าหยัง ก็อย่างก่อนเฮาผ่อหนังจีนนะ บ่าเดี่ยวมันว่า หุบปาก อหังกามากไปแล้ว อหังกานี่นะ นะ คนบ้าบ้าจะเด่นดัง นี่ และก็คนมีสตางค์จะเป๋นเทพเจ้า อันนี้ก็ว่าไปเนาะ อันนี้กำ ผมได้อธิบายนะ เนี่ย ขอบคุณคุณโยมสุมาลี ใจตา ส่งมาหื้อเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะเอาเคล็ดลับ อันนี้นะ เล็บไว้แล้วนะ เอามาอู้มาจ๋าหื้อศรัทธาได้ฟังกั๋น คนเฮาแบ่งจีวิตเนาะ อัน แบ่งเวลานะ แบ่งเวลานะ ฟังนะศรัทธาญาติโยมนะ แบ่งเวลามาตางนี้บ้าง แบ่งเวลานะ บ่ใจ้คือว่า ก็เดียวกั๋นเนาะ อันนี้ต้องรู้จักคุณค่าของเวลา หยิบยกเอาหนังสืออนุสรณ์ 56 ปี๋ของท่านพระมหาประสิทธิ์ ธรรมาภินันโท เขาถามเหมือนกั๋นเนาะ อันนี้นะ เอามาแจกจ่ายศรัทธาได้ฟัง เปิ้นว่าจีวิตของคนเฮาเนี่ยมันแสนสั้น เพราะฉะนั้นก็ต้องฮู้จักคุณค่าของเวลาตี้เฮาจะต้องก๋ำหนดหื้อดีว่าช่วงไหนเหมาะสำหรับทำหยัง จังหวะของจีวิตนะ อาจจะต้องก๋ำหนดหื้อดี อย่าป่อยหื้อเวลาผ่านไปโดยไร้คุณค่า ต้องทำความเข้าใจ๋อย่างถ่องแท้ หื้อถ่องแท้กับระยะเวลาตี้ก๋ำหนดไว้ในโลกมนุษย์ และก็เวลาเนี่ยมันกืนกิ๋นว่ะ มันกืนกิ๋นจีวิตมนุษย์ และก็สรรพสัตว์ตังหลายในโลกนี้ทุกๆ คนทุกๆ อย่างนะ ตี้เวลามันกืนกิ๋น มีแม้แต่ตั๋วแห่งมัน ตั๋วแห่งพระกาฬน่ะก็ยังโดนมันกืนกิ๋นนะ บ่ได้มีก๋านยกเว้น เปื้อผู้ใดผู้นึ่งเลย เนี่ย เปิ้นว่านะ ต้านตังหลาย ต้านผู้ฮู้ได้แบ่งเวลาไว้อย่างน่าสนใจ๋อย่างยิ่ง ต้านขยายความไว้ว่า วันนึ่งนึ่งเนี่ยจะมี 24 ชั่วโมงตวยกั๋น เฮาอาจจะใจ๊เวลา24 ชั่วโมงเนี่ย โดยเฉลี่ยออกมาดังนี้เน่อ 8 ชั่วโมงนี่เป๋นเวลานอน ปกติเฮาก็นอนมึนเหมือนกั๋นนะ แต่ตุ๊ลุงนี่ถ้าบ่เถิงนะ มันตื่นเจ๊านี่ ตี 1ก็ลุกมาแล้วนี่ มานั่งก่อนหน้าเป๋น2 ชั่วโมงปู้นน่ะนะ 8 ชั่วโมงเป๋นเวลานอน 6 ชั่วโมงเป๋นเวลาทำงาน นี่ เนาะ เฮาโดยเฉลี่ยนะ 1 ชั่วโมงเป๋นเวลาตี้รับประทานอาหาร โอ้ กิ๋นข้าวจัดมื้อได้ 1 ชั่วโมงก่อนนะ เป๋นเวลากิ๋นข้าวได้ เป๋นเวลารับประทานอาหารว่ะ 3 ชั่วโมงเป๋นเวลาเที่ยวเตร่ความสนุกสนานเนี่ย ไปแอ่วไปแหวงนะ 3 ชั่วโมงก่อนเน่อ 2 ชั่วโมงนั้นก็คือเป๋นเวลาตี้หลิ้น แล้วก็ออกก๋ำลัง ร่างกายต่างๆ ออกก๋ำลังกายต่างๆ ตวย 3 ชั่วโมงเกิ่งนั้นเป๋นเวลาตี้อยู่เฉยๆ ปุดโต้ อยู่บ่ได้ บ่ได้ 3 ชั่วโมงก่อนนะลุงนะ เดี๋ยวนี้เปิ้นจะอยู่บ่ได้กั๋นนะลุงเนาะ ต๋ามเฮามาสังเกตนะ มันจะอยู่บ่ได้ ว่าพระเณรน่ะ มันจะอยู่ได้ยากนะ เขาเยียะหื้อ ก็มานั่งกุ้มหน้ากุ้มต๋า คุย คุยหั้นน่ะ มันเหมือนปัดไปปัดมาน่ะ หมายความว่าจะได ว่าเปิ้นว่าตั๋ว อันเฮาก็มีเหมือนกั๋น แต่มันจะมึนอันนี้ อย่างตี้เฮาว่านั่นกะ มีอ่อนวัยรุ่นคนนึ่งอะ มันเป๋นใผหมู่นะ ขี่รถโคบรถอยู่หั้นน่ะ เฮาก็มายิ้มลุงโลน มาน้อย มาน้องเนี่ย น้อยน่ะ หลิ้นคุย คุย คุยนั่นโทรศัพท์หั้นน่ะ อดเฮาไปแวดบรรยากาศได้เป๋นสองหอมปี๋มา ยังอยู่ท่าเก่าอยู่ โห ก็คิดจะไปเยียะหยังลูกเยียะเนาะ คิดจะเลี้ยงตั๋วเก่ากุม ก็ยังโคบรถอยู่หั้นแหละ แล้วปัดไปปัดมาผ่อโทรศัพท์หั้น ไปเกินไปเน่อลุงเน่อ ไปเกินไปเน่อ แล้วก็สมมุติว่าเฮามีอายุ 60 ปี๋โยม เฮากะว่านะ สมมุติว่านักปราชญ์บัณฑิตเปิ้นว่า สมมุติว่าเฮามีอายุสักประมาณ 60 ปี๋ เฮาก็จะใจ๊เวลาเป๋นรายเฉลี่ยดังนี้เน่อ 20 ปี๋นี่ลอ เฮาหื้อเวลานอน ปุดโธ่ 60 ปี๋ แต่เฮานอน 20 ปี๋กั๋นนะ นอน 20 ปี๋กั๋นนะลุง โธ่ หลับแต๊หลับว่า 12 ปี๋นี่เป๋นเวลางาน เฮาเยียะก๋านได้ 12 ปี๋อะ เวลาทำงานนะ 2 ปี๋กับ 6 เดือนนี่เป๋นเวลารับประทานอาหาร ว่าดู กิ๋นข้าว 2 ปี๋กั๋นเน่อ ระยะโดยเฉลี่ย 60 ปี๋นี่นะ โอ้ เฮาก็กิ๋นแต๊กิ๋นว่าได้ 2 ปี๋เกิ่งอะ 2 ปี๋กับ 6 เดือน 7 ปี๋เกิ่งนี่ลอ 7 ปี๋กับ 6 เดือนนี่เป๋นเวลาเที่ยวเตร่ความสนุกสนานว่า 5 ปี๋ติ๋มๆ นี่เป๋นหยัง เป๋นเวลาเดินเล่นและออกกำลังกายต่างๆ นี่ แล้วก็ 1 ปี๋ 3 เดือนนี่เป๋นเวลาแต่งตั๋ว โอ้ แต่งตั๋วมึนเหมือนกั๋นแต๊ ปี๋นึ่งอะเนาะ กับ 3 เดือน แล้วก็ 8 ปี๋กับ 9 เดือนนี่ลอ เป๋นเวลาอยู่เฉยๆ นี่ โธ่ อยู่เฉยๆ นี่ 8 ปี๋อะนะ ในเวลา 6 ปี๋โดยเฉลี่ยนะ ศรัทธานะ 60 ปี๋นะ 60 ปี๋ ต๋ามข้อเปรียบเทียบนี่นะ ศรัทธานะ ต๋ามข้อเปรียบเทียบนี่ ตี้ต้านผู้เป๋นปราชญ์ก๋ำหนดไว้นี่นะ ทำหื้อเฮาผ่อหรือว่ามองหันสร้างงาน มองก๋านสร้างงาน ก๋านสร้างจีวิตสำหรับคนมีอยู่ 60 ปี๋นั้น ในระยะเวลา 12 ปี๋ ทำงานหื้อดีเน่อนะ เฮาทำงานวันละ 6 ชั่วโมง รวมเวลาแล้วนี่ก็หื้อได้ประมาณโดยเฉลี่ยเต้านั้น นี่ ตลอดจีวิตก็สามารถตี้จะมีความมั่นคงได้ แต่ถ้าหากว่าใผตี้มีอายุยืนยาวไปกว่า 60 ปี๋กว่านั้นนี่นะ หรือว่ามีความมุ่งมั่นมากมายนั้น ผลสำเร็จนะ ผลสำเร็จก็ย่อมจะมีมากกว่านี้แน่นอน นี่ ถ้าหากมองเหมือนอย่างตี้นักปราชญ์ต้านมองต้านผ่อเนาะ คนเฮาก็จะใจ๊เวลาฟุ่มเฟือยไปกับก๋านหลิ้นนะ หลิ้นโทรศัพท์พ่องเยียะกั๋นเนาะ หลิ้นไปมากมายนักหนา เสียดาย เสียดายเวลาตี้มีอยู่เพียงเล็กน้อยนิดหน่อย นั่นจริงๆ นี่เนาะ หากเฮาจะสร้างงาน สร้างจีวิต เริ่มต้นจีวิตใหม่ ตั้งแต่ต๋อนนี้ก็ยังไม่สายเกินไป เอ้ยดู ยังบ่สายเกินไป เริ่มจีวิตใหม่ แล้วก็ตี้จะทำหื้อเฮานะได้อยู่ แล้วก็จะต้องวางแผน วางแผน วางจังหวะนะ วางจังหวะของจีวิตหื้อดี ไว้หื้อดี ฮู้จักคุณค่าของเวลาหื้อนักขึ้น ทำอะหยังก็ต้องรีบทำ เพราะเวลามันเหลือน้อยนะ มันรอคอย มันบ่รอคอยใผนะ เวลานี่บ่รอใผนะ เวลามึนสำหรับคนตี้ถ้า เวลาเวยสำหรับคนตี้จ๊า ก็เฮาอีกอันแล้ว เปิ้นบ่มาถ้าแล้วเอ้ยนะ แล้วก็มันกืนกิ๋นจีวิตของคนเฮา หรือว่ามนุษย์ไปตลอดเวลา มันบ่มีวันหยุดวันยั้ง ดู เจ้าตุ๊ลุงเข้ารายก๋าน 3 โมง เดี๋ยวนี้แถม 11 นาทีจะเถิงตี 4 แล้วโยม นะ ฉะนั้นเวลานี่มันก็หื้อมันมั่นคง เพราะว่ามีหยังตี้จะต้องสะสาง มีหยังก็ต้องสะสาง อย่าหื้อปัญหามันหมักหมม เป๋นดินพอกหางหมูอะนะ เพราะว่ามันจะหมักหมมอยู่นัก มันก็ทำหื้อเกิดความยุ่งวุ่นวาย จ๋นบ่อาจตี้จะแก้ไขได้ ดังนั้น จึงต้องฮู้จักคุณค่าของเวลาเน่อหลวงเน่อ ฮู้จักของคุณค่าของเวลา ต้องคำนึงเถิงสิ่งตี้เฮาได้เกิด เปิ้นว่าสิ่งที่เราได้มา ก็เป็นเวลาที่จากไป คือสูญหายไปนะ เวลาตี้ได้มาก็คือจีวิตเฮาสูญไปเตื้อน้อยเตื้อน้อยอี้นะเนาะ ในขณะตี้เวลาตี้ว่าเดี๋ยวนี้นะ เฮาก่ำลังนอนหลับไหลอยู่ แต่บางคนปอได้งานได้ก๋านแล้ว พ่องก็หยิบจักรแล้ว พ่องก็ลุกมานึ่งข้าวแล้วเอี้ยนะ อันนี้มันก็คนเฮาตื่นมันบ่เต้ากั๋นแล้ว หรือว่าอู้ง่ายๆ ว่าคนเฮามันคักบ่เต้ากั๋น ลุกมาเจ๊า ปอได้ก๋านมาหอมปิ๊กเข้ามากิ๋นข้าวงาย มาเยียะลูกเตยอะเนี่ย ว่าความรวยมันตึงบ่เต้ากั๋นหรอก เปิ้นมีกำกลอนอยู่บทนึ่งนะ เปิ้นว่า รู้ว่ากาลเวลาคราชีวิต จำต้องปิดความสูญเปล่า ไม่เอาไหน วันและคืน แต่ละช่วงล่วงเลยไป ทำสิ่งใดรับรองต้องนับดู ทำสิ่งใดไว้รับรองต้องนับดู ควรรู้จักคุณค่าเวลาบ้าง งานทุกอย่างทำได้ไม่อดสู ความล้ำเลิศก่อเกิดคนเชิดชู คุ้มค่าอยู่ในโลกได้ไม่อายใคร นี่ อันนี้เป๋นบทความตี้ต้านมหาประสิทธิ์เปิ้นเขียนไว้นะ แล้วก็เปิ้นเอามาเป๋นหนังสืออนุสรณ์ 56 ปี๋ตี้เปิ้นจัดงานแล้วไปละเนาะ เอาละ สาระ ก็มาอู้มาจ๋ากั๋นไป มีโอกาสได้อู้ได้จ๋ากั๋นไป ศรัทธา วันนี้ก็เป๋นวันตี้ 24 แล้วเน่อ ศรัทธาป้อออกแม่ออกตังหลาย 24 วันนี้ก็มีก๋านมีงานกั๋นล้ำ วันตี้ 24 25 ไปนี่ โอ้โห เป๋งลึ่งเน่องานขานน่ะ โดยเฉพาะก็วันตี้ 24 25 เนี่ยมันหนักนะ งานเนี่ยก็บุญกฐินพ่อง งานบุญกฐิน งานหยังต่างๆ แต่ว่าอันนี้เดี๋ยวก่อนเน่อ เดี๋ยวจะลืมไป แต่ว่านี่ก็สามเณรลักษณ์ ปัญโญนันท์ เปิ้นฮอมกั๋นเตสน์ เปื้ออุทิศบุญกุศลไปหาป้อหลวงสุข ปัญโญนันท์ ซึ่งเป๋นโยมป้อของเปิ้น โยมแม่ของเปิ้นนี่แม่หลวงบางเนี่ย 82 แล้วนะ หลวงบาง ปัญโญนันท์เนี่ย เปิ้นฟังรายก๋านตุ๊ลุงตลอดนะ อันเปิ้นอยู่เวียงหนองล่อง ฮอมกิ๋นฮอมตานไปก็ขอบคุณเน่อ แล้วก็ฮอมไปแผวอันวัดมอนห้วยแก้ว ตุ๊ลุงก็จะไปต๋ามนั้นเนาะ แม่บุญวงศ์ดี เปิ้นอยู่บ้านเนี่ย พระเจ้าเหลื่อมเนี่ยนะ หนองตองปู้นนะ ร่วมทำบุญกฐินวัดพระธาตุดอยน้อย 100 บาท นายหาร นางลำไย ยะวะวงศ์ ยะวะใจแก้ว 100 บาทนะ แล้วก็ฮอมจุลกฐิน ตี้วัดปากตางเจริญโตย ฮอมกั๋นเตสน์โตยนะ ขอบคุณเน่อ แล้วก็มี อันนี้ว่านี่เปิ้นตั้งใจ๋แต๊ๆ เนี่ย ปี้น้องปู้นนะ ฝางปู้นนะเนี่ย เปิ้นมานะ อี่ป้อเปิ้นอายุ 80 ปี๋อะกะฮะเนาะ ป้อทองสุขนะ ชัยวรรณะนะ ป้อทองสุขนี่เปิ้นอยู่บ้านแม่คะ อำเภอฝาง จังหวัดเจียงใหม่ เปิ้นมาสองคนกับลูกเปิ้น ลูกบ่าวเปิ้นมาส่งนะ โอ้ เปิ้นว่าฟังตึงวันว่ะนะ อุตส่าห์มานี่ เปิ้นไปก็ตั้งใจ๋ไปตี้วัดพระธาตุเจ้าสะหลีจอมตองตวย ไปไหว้หลวงปู่ตวย แล้วก็มาตี้วัดปากตางเจริญ โผดมาขึ้นดอยตี้ตุ๊ลุงนี่นะ เออ เป๋นตั๋วอย่างอี้กา ตุ๊ลุงยองเนี่ย ไอ้เนี่ย ขอบคุณนะ ร่วมทำบุญมาหนึ่งซอง ยินดีนะป้อเน่อ ป้อทองสุข ถ้าอยากฟังอยู่หั่นน่ะ แหมรายนึ่ง อันนี้เปิ้นมาจากปู้นเน่อ มาจากสันก๋ำแปง เปิ้นว่าบำรุงสถานีวิทยุพุทธธรรมไว้เนาะ วัดพระธาตุดอยน้อย พันตำรวจโทยงยุทธ สศิวรรณพงษ์ สศิวรรณพงษ์ อี้นะ พร้อมด้วยครอบครัว คุณแม่อรพันธ์ คำก้อน พร้อมด้วยครอบครัวตวยเน่อ สันก๋ำแปงเจียงใหม่ อันนี้เปิ้นอยู่ในกลุ่มของคุณแม่บุญยวง คุณแม่น้อยบุญยวง แซ่พันธุ์นี่นะ แม่จันติบเขาเนี่ยนะ แล้วก็แม่เลี้ยงบัวผิน สุนทรเวชเนี่ย เปิ้นอยู่ในกลุ่มเดียวกั๋น ก็ว่าก็มาต๋ามเสียงเหมือนกั๋นน่ะ มาไหว้พระธาตุ แล้วก็มาไหว้พระแม่เจ้าจามเทวีตวย ขึ้นซุบจับเปิ้นห่างเปิ้นดาโคเปิ้นฮอมมาเนาะ ขอบคุณเน่อ ก็สงสัยถ้าอยากฟังอยู่หั่นน่ะนะ ขอบคุณมา ณ โอกาสตี้นี้ตวย แล้วก็อันนี้ เดี๋ยวก่อนเน่อ เปิ้นฝากมาตังนี้นะ ตี้อันปี้น้องตังบ้านอันนี้นี่ บ้านโขงเป๊านะ น้องต่ายเน่อ คุณต่ายนี่เปิ้นว่า โขงเป๊าหมู่ 11 เน่อ นายเฉลิมเกียรติ นางวราพร สืบถวิล พร้อมครอบครัว ร่วมทำบุญ กฐินวัดพระธาตุดอยน้อย 100 บาท ยินดีหลายๆ เน่อ แม่อุ่นเรือน มังทลา พร้อมครอบครัว จ๋ำนวน 100 บาท แม่แก้วเรือน กองเงินคำ กองเงินคำ จ๋ำนวน 20 บาท แม่จันทนูชิต พร้อมครอบครัว 20 บาท นายชาวนางเพชร ภูดอนตอง จ๋ำนวน 40 บาท ป้อบุญธรรม แม่บัวเหลียว นายสุชาติ กรัญญาเนาะ กรัญญา จ๋ำนวน 100 บาทเน่อ ยายนวล ยายนวล ยายนวลอยู่คนเดียวอะ เปิ้นว่านะ ยายนวลนี่ก็ฮอมมา 50 บาท ยินดีนะยายนวลเน่อ แม่สม แม่สมนี่ก็จ๋ำนวน 50 บาท 50 บาท ยายสุเที่ยงจินตา จ๋ำนวน 50 บาท ป้อมิน ป้อมิน แม่เตี้ยง กองเงินคำ กองเงินคำ แม่นละ จ๋ำนวน 40 บาท แล้วก็หมู่เก่าสันป่าซาง แม่จันดี ปัณฑิตนะ อันนี้ร้านดีโฟน ร้านดีโฟนนี่เปิ้นจะขายโฟมใจ้ก่า อันนี้ร้านดีโฟนต้องเป๋นไอโฟนนี่แหละ มือถือก่าเนาะ จ๋ำนวน 100 บาทเนี่ย บ้านดอยแก้ว แล้วก็ป้อดีแม่ศรีมหาวัน จ๋ำนวน 40 บาทเน่อ ขอบคุณเน่อ ขอบคุณผู้นำบุญน้องต่ายเน่อ เปิ้นก็เกยมาเนี่ย เปิ้นปา กลุ่มเนี่ยนะ เปิ้นเกยมาทำบุญนี่เนาะ อันนี้ฮอมบุญกฐินเน่อ ขอบคุณมา ณ โอกาสตี้นี้ตวยนะ ก็วันนี้ก็จะมีบุญกฐินหลายหลายตี้ ศรัทธาญาติโยมตังหลาย มีงานบุญกฐินหลายตี้ แล้วเอานี้มาว่าก่อน ก่อนตี้จะได้ประกาศข่าวสารงานบุญนะ กำแนะนำเมื่อเฮาไปงานศพนะ ไปงานศพเปิ้นก็ไปสูญเสียเฮฮากั๋นนี่ เปิ้นฟังเตสน์ฟังธรรมก็ฟังกั๋นไปเองอะเนาะ เปิ้นว่ามีอยู่หลายข้อเน่อ ข้อตี้นึ่งเนี่ย ก๋านเฮาไปเถิงแล้วก็ไปแสดงความเสียใจ๋ ไปแสดงความอาลัยตี้คนตี้จากไป ไปหื้อก๋ำลังใจ๋สำหรับเจ้าภาพนี่นะ ไปแสดงเจตจำนง โอ้ เปิ้นมาตะอี้เนาะ เปิ้นเสี้ยงบุญไปแล้ว ปิญญานะ ฮับสังแก่นเน่อเนี่ย แสดงความเจตจำนงเนาะ อันนี้เป๋นข้อนึ่ง ข้อสองนี่ก็ไปกราบพระตี้โต๊ะหมู่บูชา ไหว้พระเจ้า สมมุติว่าตุ๊เจ้าเปิ้นมาแล้วก็ไหว้พระสงฆ์แถมสามครั้งนะ สามครั้งก่อน ต๋อนนั้นก็เปิ้นจะฟังน้ำฟังธรรมกั๋นนะ ข้อตี้สาม จุดธูปเคารพศพ ธูปเพียงดอกเดียวเน่อ ศรัทธา ก๋านเฮาจะจี้ธูปขอขมาศพนี่นะ พังพองนี่ ปุโต มอกเปิ้นจะไหว้ศาลเจ้าตี้ มอกจะบวงสรวงเนี่ย ปุโต หลิ้นไม้กำอะ กวนหมดกวนหมู่อะ ไว้ไว้มันใด เปิ้นก็เอาธูปดอกเดียวได้นะ เนาะ เอาธูปดอกเดียว กายกัมมัง วจีกัมมัง มโนกัมมัง เอ้ยนะ แม่นว่าข้าพเจ้าได้ขึ้น ได้อันประมาทะ ได้ประมาท ได้ประมาทตันโดยกายกรรม วจีกรรม มโนกรรม นี่กะนะ ก็ขออภัยอโหสิกรรมซึ่งกั๋นและกั๋นนี่นะ ข้อตี้สี่นะ ก๋านกราบศพนี่เปิ้นว่ากราบเพียงครั้งเดียว บ่ต้องแบมือนะ บ่ต้องแบมือนะโลงเน่อ กราบศพนี่นะ เอาเพียงครั้งเดียวนะ บ่ต้องแบมือละ อ้าว แล้วข้อตี้ห้าเหรอ ถ้าเฮาไปกล่าวกำขอขมาศพ เฮาก็ว่า กำใดตี้ข้าพเจ้าได้ล่วงเกินต้าน ก็ขอหื้ออโหสิกรรมหื้อกั๋นตวยเน่อ เอกอะเนาะ ประมาณนั้นน่ะ กายกรรม วจีกรรม มโนกรรม ได้ยกตี้ต่ำ อย่ายำตี้สูงก็ดี สำพองนี่เปิ้นป้อต๋ายแม่ต๋ายก็ดีนะ โต้ กำสตางค์มา 10,000 อะ กำใส่มืออี่แม่น่ะ แม่เอ้ย กันมันติดมันค้างตี้ไหน เปิ้นเกิดตู้เก็บเงินก็จ่ายไปเถอะ ต๋อนนั้นเปิ้นยังอ้างับอ้าเงิงอยู่ บ่ต๋ายเตื้อนะ เก็บปันคุณปัน 2,000 3,000 เนี่ย ลูกเต้ามีเจ็ดคนมาเก็บได้ 10,000 ป๋ายอะ เอาใส่มืออี่แม่นะ แม่เอ้ย มันติดมันค้างตี้ไหน เปิ้นเก็บตุงเก็บตังก็เอาออกหื้อเปิ้นเน่อ เอ้ยเนาะ อย่างเปิ้นอย่าเอาไปแต่นี่ ถ้าว่าเปิ้นมีกิ๋นมีตานตี้หั้นตี้นี่ก็เอาไปนะ มันก็ว่าพุทโธเน่อ ธัมโมเน่อ สังโฆเน่อเนี่ย แม่ไปแล้ว งอบแงบไปแล้ว ปูดตุ่ม กวาดเอาสตางค์ออกมือเว้ย มันค้านเหรอ กูบ่เอาไปแต่กะ เอา อี่หล่า มึงเอาไป 3,000 เอาบ่ายเก้า เออ ป่อยอี่แม่เหหั้นเสร็จเล็ด มาปันเงินกั๋นนี่ สงบจิตสงบใจ๋ เนี่ย เปิ้นว่า ข้อตี้หกนะ สงบจิต แผ่ส่วนบุญกุศลไปหื้อจิตตะดวงวิญญาณของผู้ตี้ล่วงลับดับขันธ์ไป แน่ ปี๋นี้ดู ข้อตี้เจ็ดเหรอ ข้อตี้เจ็ดนี่เปิ้นก็บอกว่า ในขณะตี้พระสวดกุศลธัมมา อกุศลธัมมา เฮาก็นิ่มยกมือไหว้เน่อ ยกมือไหว้ ซ้ำพ่องไปตักเปิ้นนี่ ไปเกิดไปเกิ่ง โอ้ มึงไปไหว้หื้อนะ เปิ้นโสดหื้อผีต๋ายปู้นเด้ เอ้ย ผีต๋ายมันไปบ่ฮู้เรื่องเนี้ยเนาะ มันหลับอยู่หั้นแล้วอะ ก็ต่อยกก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  ป้อเอ้ย ตุ๊เจ้าจะเตศน์แล้วเน่อ เนี่ย คันปอมัน เอ้ย มันก็จะแอ่นก่อน เออ เอาต๋ามมหาวิบากเน่อ เนาะ มันเป๋นประเพณีได้เนาะ เนาะ เออ เปิ้นสวดเฮาก็ดักไว้ก่า ดีแล้วเฮาอู้กั๋นนี่แซง เป๋นเตศน์สองสามธรรมาสน์นี้ แต่เปิ้นก่ำลังสวด กุศลธัมมา กุศลธัมมา ว่ามึงเข้าไป เออ เก็บแล้วยายปู้นน่ะ สนต๋ายอะ เออ ก็เดี๋ยววันนั้นมาว่าแล้ว เข้าตุ้มแล้ว แล้ว เอ้ย ตุ้มเหรอ แต่กิ๋นวะนี่ เฮ้ย ซ้ำเตอเปิ้นเข้าสหกรณ์ก็ดี เข้า ธ.ก.ส. ก็ดี โผโต ไอ้โจกโลนมาแล้วนะวะ เอาบ่า ลิ้นจุนเข่งบะบ่า จะหลาบจีนจุนเข่งบะวะ เออ บ่าเดี๋ยวนี้บ่ให้บ่ดีไปกิ๋นเน่อ เออ ระวังนะ หูดับนะ จีนงัว จีนควาย จีนหมูวะเนี่ย คุมลิ้วก็ต๋ามเน่อเนาะ อดเอาเกิน มันเป๋นจะใดวะนี่ สัตว์สิ่งหิ่งห้อยนะ มันได้อย่างห่าน่ะเนาะ ศรัทธาเนาะ ห่านี่มันลุงกิ๋นไก่นะ มันนึ่งเหงาสกตกสตังค์เนี่ย ก่อนนี่เปิ้นก็บ่กิ๋นกั๋นนะ กำก่อนเนี่ย กั๋นตั๋วใดต๋ายก่อน เอาไปฝังไว้เว้ยว่ะ มันจะแผ่ว่ะ ตี้ไหนได้ โผโตลุงตึงเล่า ศรัทธา กั๋นไก่ตั๋วใดกั๋นมันต๋ายนะ มันเป๋นซากห่านะ ต๋ายหันมา มันตึงมากิ๋นซ้ำๆ นะ ซากอันห่านั่นนะ มันก็กั๋นไก่ตี้แหแต๊ๆ นะ ก็มันเป๋นห่าแล้วเป๋นกู้นไว้นี่ เฮายับก็ได้อะ แล้วมันตึงกู้นเน่อ เอ คอกดไปกดมาเนี่ย พอยังไก่ซากห่าได้ เหงาสกตก ในไก่นี่มันก่อน เฮาท้องก็ว่าเนี่ย ลูก เนี่ยอะ ลูกสาวพญาอินทร์จะแต่งงาน เปิ้นเอาไก่ไปเลี้ยงกั๋นวนๆๆ นี่ มันก็ว่ากั๋นไปเลยนะ อันเตื้อนี่ไก่เจื้อแต๊ๆ เนี่ย แล้วก็มันมีสมุนไพรชนิดนึ่งนะ ปี้ต๋าอี้แม่ มันเอาอันเนี่ย เอากิ่งอันผักละมาเนี่ย ตูบๆๆ เอาแจหื้อมันกิ๋นว่ะ แจน้ำมันกิ๋นก็แต๊ๆ เนี่ย ภูมิปัญญาเนาะ คนเฒ่า มาแจไก่กิ๋นว่ะ เนี่ย เออ เปิ้นพาโสดก็ไหว้ อันเนี้ยจะไปเอาหยังมาเลี้ยงเตื้อ นิ่มอยู่หั้นเกิน ดีอ้ายปี้น้องต่างบ้าน เปิ้นความใจ๋เป๋นสมาธิเฮ้ย เปิ้นเตศน์อยู่แต๊ๆ ก็เอาข้าวตุ้มมาเลี้ยงมัน มันก็อย่างเตียน เปิ้นฟ้อนจัดมนต์นะ ฟ้อนจัดงามแล้ว มาผุยอันนาวต๋อนนั้นละอ่อนเนี่ย ปุโรสุนะ สุนัน อันใดเป๋นอันใดหัวนะ เออ ละอ่อนนะ ในขณะตี้เปิ้นสวดนั้นก็คงจะดักฟังด้วยความเคารพนี่นะ น้อมใจ๋พิจารณาความตี้บ่แน่นอนของชีวิตนะ เออ เนี่ย ศรัทธา เกิดแก่เจ็บต๋าย มันเป๋นคิว เป๋นคิวเน่อ ญาติโยม อย่างตี้คิว อย่างตี้อัน เออ ใผเนี่ยเอาไว้ในอันนี้นะ เปิ้นถ่ายคลิปมานะ เปิ้นคุณยายก็หัน แล้วป๋ายแถวบนเนี่ยบินขึ้น บินขึ้น คือหายไป หายไปจากโลกนี่นะ หายไปจากโลกนะ ลอยไป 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 หมู่เฮาตังหลายก็เข้าคิวหมดอะ แล้วมันจะมาเถิงเฮาบ่ได้ บ่ฮู้นี่กาเนาะ เนี่ย เกิดแก่เจ็บต๋ายเนี่ยมันไวมา มันจะต่อยประตู๋เฮาบ่ได้ บ่ฮู้นี่ ต๋ายดีต๋ายฮ้าย ต๋ายหนุ่มต๋ายก๋ำ มันก็ต๋ายเหมือนกั๋นหมด ศรัทธา กั๋นต๋ายหนุ่มก็ต๋ายเฒ่า กั๋นต๋ายเฒ่าก็มอกฮ้ายบ่ดีเนี่ยนะ คนเฮาอายุมันก็ยังเฉลี่ย อย่างเจ้านี่ 60 ปี๋อะนะ อันนั้นจะไปประมาทเน่อ ในชีวิตของคนเฮานะ คนเฮานี่ต๋ายไปแล้วก็บ่ได้หยังไปตวยสักอย่างเน่อ ศรัทธาเน่อ กิ๋นตานไปใจ๋ๆ นะ หมั่นกิ๋นหมั่นตานไปใจ๋ๆ ข้อตี้แปดนะ ก่อนกลับบ้านก็ควรจะไปเคารพศพอีกครั้งนึ่งนะ หรือว่ายืนสงบไว้อาลัย แผ่ส่วนบุญกุศล แล้วแต่จะสะดวก แล้วก็กราบศพ แล้วก็กราบพระสงฆ์ แล้วก็ปิ๊กบ้าน โอ้ ตุ๊เจ้าก็อยู่มึนขนาดนั้น กราบพระสงฆ์แล้วก็ปิ๊กบ้าน ข้อเก้าสุดท้าย ศรัทธา เออ กลับมาเถิง ตี้พัก ชำระร่างก๋าย อาบน้ำเฮ แล้วก็ไหว้พระสวดมนต์หลับนอน เนี่ย สบายนักแล อันนี้เป๋นอานิสงส์เน่อ เรียกว่าเฮาไปเยี่ยม ถ้าไปงานศพงานสากพ่องมัน อันนี้ ไปก็ไปหื้อเจ้าภาพหันหน้า พ่องกับพ่องไป มันไปอยู่วุ้งปู้นน่ะ วุ้งหยังบ่ฮู้นี่นะ วุ้งหยังอ่ะ ไปอยู่ปู้นน่ะ ไปศพได้หยังพ่อง เปิ้นก็ตึงบอกดู ไปงานศพต้านได้หยังพ่อง มาหื้อเจ้าภาพหันหน้า หื้อเปิ้นหันหน้าหันต๋า ก็ไปแสดงเจตจำนง ต้อนฮับสังแก๋นนึ่งเน่อ เอ๊ะกะเนาะ เอาแสดงความเสียใจ๋ตวยเน่อ เป๋นหยังล่ะ อายุเปิ้น 90 ป๋ายแล้ว มันเถิงกาละเนาะ นี่มรณะกาละ กาละมรณะ คือต๋ายไปสำหรับก๋าน ถ้าว่าเป๋นอันโกมก็ดี เป๋นเตียนก็ดี เปิ้นเส้งอันใส่เตียนเปิ้นละเนาะ 90 ป๋ายเนี่ยนะ มาหื้อเจ้าภาพหันหน้า มาถ้ากิ๋นเหล้า มาเฝ้าวงไฮโล มาโชว์เสื้อผ้า มาถ้าเอาบุญ อันนี้ดีเน่อ มาอุดหนุนเจ้าภาพ มาถ้ากิ๋นลาบไก่แจ้ง มาแก๋งเป๋นเกิบ มาจ้วยเสิร์ฟอาหาร มาผลาญเจ้าภาพ มากราบศพ มาหลบๆ ลอๆ มาผ่อเมเจ้าบ้าน ดู มันมีหลายนะ มาต๋ามประเพณี มาจีบแม่โค มาโมกิ๋นเหล้า มาเฝ้าเอาแก๋ง นี่ เฝ้าเอาแก๋งนะ บ้านป้าติ๋วไง ติ๋วยอก ติ๋วยอกเนาะ มาแยงผ่อแม่ มาแยงผ่อแม่หม้าย มาส่ายบ่าส่ายแฮง มานั่งสะแกงส่ายขา อันนี้เป๋นกำม่วนกำงันนะเน่อ ศรัทธาเน่อ เอามาเสริมหื้อศรัทธาได้ฟังอยู่ได้ มันเป๋นหนังสือตี้เปิ้นจดมานี่เนาะ ขอบคุณเน่อ ต๋อนนี้ไปก็จะมาประกาศข่าวสารงานบุญสักหน่อยเนาะ ศรัทธาเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธาเน่อ วันนี้ก็จับปอดีกั๋น ตุ๊ลุงออกรายก๋านแล้วก็จะไปเปิดไฟสาลุงศาลา วันนี้วันศีลดู วันนี้เป๋นวันสำคัญตางวัดพระธาตุดอยน้อย เพราะว่าจะได้ตอดกฐินกั๋นเน่อ ตอดกฐินกั๋นหลายวัดหลายวานะ ตี้เฮาจะได้ตอดกฐินกั๋น หลายวัดหลายวาเนาะ วันนี้ก็บ้านป้าน้อยบุญปั๋น มโนครเขาวัดเปิ้น เปิ้นจะกิ๋นสลากเน่อ วันนี้นะ จะกิ๋นสลากฮากไม้นะ ตี้วัดเสาหิน วัดปู้น เมืองฝางปู้นเนาะ วัดของป้าน้อยบุญปั๋น มโนครนะ แม่จงดีเขา วันตี้ 25 วันพูกนี้เน่อ เปิ้นก็ตางวัดสันขยอม ตำบลเดียวกั๋นตึงตุ๊ลุงเขาเนี่ย เปิ้นจะมีตอดกฐินสร้างวิหารพระเจ้าตันใจ๋เน่อ พระอธิการแจ้ง สุทธิจิตโต เจ้าของเครื่องเสียงดังๆ ฟังชัดนะ กูแดงมิวสิก นี่ ป้อกำนันพูนทรัพย์นะ ปัญญาเนาะ 25 เหมือนกั๋น วันพูกนี้ แล้วก็วัดชัยชุมพล บ้านสหกรณ์ 5 อี้นะ บ้านอำเภอแม่ออนปู้นเน่อ ลุงพลฝากประกาศมา นี่ ตอดกฐิน 31 ตุลาก็งานบุญกฐินสามัคคีตี้ทอดตี้วัดกู่งูลืนเน่อ วันลอยกระทงพอดีเน่อ ท่านพระอธิการประสบโชค วิสุทธิธารี แล้วเจ้าอาวาส แล้วก็ตังป้อหลวงนั้นหยุดเขาเนาะ บ้านสันเจริญเน่อ กู่งูลืน เปิ้นสร้างศาลาปฏิบัติธรรมกรรมฐานนะ 30 ตุลางานบุญกฐินตี้วัด งานบุญกฐินพระราชทาน ตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซางเน่อ เปิ้นมีงานบุญกฐินพระราชทาน โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระพุทธบาทพิทักษ์นะ ท่านเจ้าคุณเจ้าคณะอำเภอป่าซาง เจ้าวัดวัดพระบาทตากผ้า พระอารามหลวงเน่อ 30 ตุลา งานกฐิน 24 ตุลา จะบ่ลืมเน่อ วันเนี้ยกั๋นนะ ตี้วัดป่าตาล วัดเหล่าป่าตาลนะ วันเนี้ยตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูปลัดบดินทร์ ศีลสังวโร หรือว่าท่านอาจารย์เบิ้มนะ เปิ้นก็จะมีตอดกฐินตี้วัดเหล่าป่าตาลเน่อ ท่านพระครูเขาเปิ้นจะไปกั๋นหลาย หลายตุ๋นหลายก้อ หนองผาขาว บ้าน วัดปากตางเจริญ พระครูสุเมธ พระครูวัดมอนห้วยแก้วเขาเนี่ยไปกั๋นหลาย อาจารย์จิรเดชเขานี่นะ วัดยางคราม เปิ้นจะไปกั๋น ตุ๊ลุงบ่ได้ไปละ ติดงานน่ะ โฮมกั๋นพอดีเนาะ แล้วก็จะไปลืมเน่อ วันตี้ 4 5 6 7 8 งานประชุมเพลิงศพของต้านพระครู ต้านพระอาจ๋ารย์ใบฎีกา อุดรเน่อ ตุ๊ปีดอนนะ วัดช่างเคิ่งปู้นนะ วัดช่างเคิ่ง เอาวัดบุพารามก่ะ ตำบลช่างเคิ่ง เปิ้นจะประชุมเพลิงในวันตี้ 8 พฤศจิกาเน่อ เดือนหน้านี่นะ วันตี้ 8 เนี่ยนะ เปิ้นจะเปิดศพ หรือว่าอาราธนาสรีระลางอาลัยดวงวิญญาณของอาจ๋ารย์อุดร ขึ้นนอนปราสาทเมรุใหม่วันตี้ 4 เน่อ เปิ้นลากปราสาทก็ไป วันตี้ 8 ตุ๊ลุงก็จะไปนะ ไปตวยต้านพระครู วันประชุมเพลิงศพ ไปตานเปิ้น อินดูเปิ้นนะ เปิ้นอุตส่าห์มาเนี่ย มาฮับตุ๊ลุงเถิงวัดแบบต๋อนนั้นนะ 24 วันนี้ก็วัดบ้านขว้างเน่อ เปิ้นก็จะตอดกฐินนะ พระครูประภัสศรีลาภรณ์นะ แม่ไพร เปิ้นฝากประกาศมา 24 ตุลาเน่อ 24 ตุลาเหมือนกั๋น งานบุญ อันนี้เอาแล้ว 23 ว่าว่าละ ล่องช้างพญาวันก็แล้วไปเนาะ 7 8 พฤศจิกาเดือนหน้านี้ก็งานตั้งธรรมโหลงเตสน์มหาจาติวิสสนรชาดก 13 กัณฑ์ ตี้วัดพระธาตุโขงขาว อำเภอดอยหล่อ วัดของหลวงพ่อเจ้าคณะอำเภอเน่อ วัดพระธาตุโขงขาวนะ 7 8 พฤศจิกา ตุ๊ปีเล็กฝากประกาศมานะ แล้วก็ 24 ตุลาวันนี้แพโป่งเน่อ แพโป่ง ตำบลเหล่ายาว ตุ๊ปีศรีรัตน์ และปอหลวงนิกรก่อเน่อ แพโป่งนะ ก็ตอดกฐินวันเนี่ยนะ แล้วก็ 24 วันนี้เหมือนกั๋น เหล่ายาวใต้เนี่ย ทีมงานของพีเอสซาวด์ไปแล้ว ไปมาละเนาะ ตางปอเสี่ยวแดงก็โทรมา ก็วันเนี้ยนะ ตี้วัดเหล่ายาวใต้นะ โดยต้านอาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรามณีโย ปอหลวงหนิงเขาเนาะ แล้วก็ 25 นี้วันพูกนี้ปู๊นเหล่ายาวเหนือกับตองเนาะ เปิ้นได้ยกยอดจ่อฟ้ายอดฉัตรกั๋น ตุ๊ปีแดงเขานะ 25 ตุลา 25 ตุลาเหมือนกั๋น งานบุญกฐินตี้วัดม่อนห้วยแก้วเน่อ ม่อนห้วยแก้วก็วันพูกนี้แล้ว ต๋อนเจ๊าบรรจุหัวใจ๋พระ ต๋อนบ่ายก็ตอดกฐิน แห่โคตาน แห่กฐินกั๋นนะ อาจ๋ารย์พระครูกัลยาณปราโมทย์ ปอหลวงแดงเขานะ ก็วันพูกตุ๊ลุงก็จะได้ไปจ้วยอยู่ แล้วก็วันพูกเหมือนกั๋นเน่อ งานวางศิลาฤกษ์ งานวางศิลาฤกษ์ของวัดโพธิมงคล น้ำเผอพระ ต้านอาจ๋ารย์โพธิ พระครูโพธิภัทราวุฒิ เปิ้นจะมีตอดกฐินตวย พลเอกบัณฑิตเนี่ยเนาะ พิทยาไสยสันติ เปิ้นเป๋นประธาน ตี้วัดโพธิมงคลเน่อ วันพูกนะ 25 ตอดกฐินแล้วก็วางศิลาฤกษ์ตวยเนาะ แล้วก็วัดดอนน้อย วัดดอนน้อยก็ 25 วันพูกละ วันนี้ก็เริ่มละ โอ้ เปิ้นจะมานอนกั๋นหลาย ตังใต้ก็มี ตังเหนือก็มี งานบุญกฐิน แล้วก็ยกจ่อฟ้าศาลาทันใจ๋ 3 เดือนเสร็จนะ ศาลากรรมฐานเน่อ ประจ๋ำตำบลนะ แล้วก็หล่อพระตวยนะ ใผจะไปฮับเป๋นเจ้าภาพ ไปเขียนจื้อติดแผ่นเงินแผ่นทองหล่อพระก็เจิญได้นะ ยองหลวง หรือว่าต้านพระครูวิมลสุตตาภรณ์ ค่อยๆ เปิ้นก็จะมีวันพูกเน่อ 25 ตุลานะ ก็ไปกิ๋นไปตางกั๋น เปิ้นเตสน์ออกวิทยุ เฮาฮู้จักกั๋นดีโดนะ เปิ้นเป๋นรองเจ้าคณะตำบลแม่แลงตวย ต้านมหาประเสริฐนะ ต้านมหาบำรุง แล้วก็จื้อเปิ้นราชทินนามเปิ้น ต้านพระครูวิมลสุตตาภรณ์ รองเจ้าคณะตำบลแม่แลง วัดดอนน้อย ยองหลวง ค่อยๆ ตี้โขงแก้วอารามสมปรารถนาเน่อ งานต่อไปก็อันนี้ก็ 5 เถิง 11 เน่อ ธันวา เปิ้นจะมีก๋านตัดหวายลูกนิมิตผูกพระราศีมา ตอดผ้าป่าอุปสมบทโฮงตาน ตี้วัดล่องช้างพญาวันเน่อ ตำบลตาดตุ้ม อำเภอป่าซางเน่อ วันตี้ 5 เถิง 11 ธันวาเน่อ ไปกิ๋นไปตานไปรวมทำบุญกั๋นนะ พระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต ตุ๊ปีเก่งเนาะ ฝากประกาศมาเน่อ แล้วก็ในวันตี้ 29 30 ก็งานจุลกฐินตี้วัดปากตางเจริญเน่อ งานบุญใหญ่ ปี๋ไหนมีเตื้อเดียว แล้วก็ปี๋นี้ก็ได้ฮับครั้งแรกตวยนะ วัดปากตางเจริญ วันตี้ 29 บ่ได้ไปก็ไปวันตี้ 30 30 บ่ได้ไปก็ไปวันตี้ 24 อี้นะ วัน 24 วัน 29 29 นี่เปิ้นจะเริ่มตั้งแต่ 4 โมง 5 โมงนี่ก่ะนะ เปิ้นก็จะมีก๋านเก็บฝ้ายนะ ต่อผ้า ต่อหูก หยิบผ้าหยัง ย้อมผ้ากั๋น เบ็ดเสร็จภายในคืนเดียวแล้วเลยนะ โดยได้ฮับความอนุเคราะห์จากสลาช่างจากปู๊น แม่แจ่มปู๊นนะ อี่แม่เขาเปิ้นจะมาลอ ต้นตำรับแต๊ๆ อันนี้นะ และเปิ้นจะมีถ่ายทอดตวยเน่อ ทีมงานของวัดฝายหินเปิ้นจะไปถ่ายทอดตวย โดยก๋านนำของปี้หนานคำมูลเขานะ ใผไปบ่ได้ก็เอานะ ฟังตางบ้านมีตึงภาพตึงเสียง จะทอดแต๊ๆ ก็วันตี้ 30 เวลาบ่าย 2 โมงแลงเน่อ บ่าย 2 โมงก็ไปกิ๋นพระตานวัดของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ตุ๊ลุงก็จะไป แล้วก็ในวันตี้ 27 ธันวา ยกยอดฉัตรพระธาตุเจดีย์ตี้วัดสันเหมิงเน่อ ตานกุฏิตวยตี้วัดสันเหมิงนะ ก็ไปโฮมทำบุญกั๋นตี้วัดพระอาจ๋ารย์เอาหลักปัญโญนันท์เน่อ 24 วันนี้ก็วัดป่าไผ่บ่อทอง นี่ วัดป่าไผ่บ่อทองนี่ เวลา 13 นาฬิกา คือบ่ายโมงนะ วันนี้เปิ้นจะมีตอดกฐินเน่อ ตอดกฐินนะ ฟังว่านี่ ปุดโต หลวงพ่อมณิษฐ์ว่า ต้น 50,000 ก็มีอะ ตุ๊ลุงว่า ต้นหมื่น ต้นหมื่นนี่ ปุดโต โอ้ มีเป๋นจัดนักเลยดู โอ้ ก็เป๋นธรรมดาก่ะ ปุดนะ แหล่งปุดหลักฐานมั่นคง เปิ้นคนรวยตังนั้นเนาะ เมตตาบารมีธรรม หลวงพ่อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่งเน่อ ต้านพระอาจ๋ารย์สมเพชรปัญญาโน ตุ๊ปี้สมนึกเขานะ เปิ้นก็จะมีก๋านมีงาน ก็ไปกิ๋นไปตานกั๋นละ ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ แล้วก็เปิ้นก็ว่า เปิ้นสร้างกุฏินะ 9 เดือนเสร็จกุฏิ กุฏิของเปิ้นนะ โอ้ เป๋น 2-3 ล้าน เปิ้นจะตานวันตี้ 14 กุมภาเน่อ ต้านพระอาจ๋ารย์สมเพชรเปิ้นบอกนะ แต่หลวงพ่ออาจ๋ารย์พระครูพุทธิธรรมรักษ์นี่ เปิ้นเป๋นเจ้าคณะตำบลสองตำบล แม่หอยเงินตวย แม่โป่งตวยว่ะนะ 14 กุมภาวาเลนไทน์ จะตานกุฏิ เอางานบุญกุศลต่อไป ตาน 25 ตุลาก็วัดเสาหินเน่อ พูกนะ เสาหินสีบัวบาน วัดเสาหินนี่ก็พระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮาเนาะ แล้วก็ต้านอาจ๋ารย์เอกพล มูลโลก หรือว่าเอกพล ชุตินทโร นักเทศน์เสียงทองจากวัดเสาหินเน่อ เปิ้นจะตอดกฐินวันพูกนี้แล้วนะ เสาหินสีบัวบานนะ เสาหินอันฝางนี่ก็จะกิ๋นสลากวันนี้ เจิญโฮมทำบุญ อันนี้ก็วัดดงป่าหวาย ดงป่าหวายนี่เปิ้นจะมีงานตอดกฐินวันตี้ 29 ตุลาเน่อ 29 ตุลา เปิ้นก็จะมีก๋านตอดกฐิน วัดดงป่าหวายอารัญญาวาสนะ ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 วัดอารัญญาวาสดงป่าหวายเน่อ แม่ศรีจิตราอินทร์เพลาฝากประกาศมาเน่อ แล้วอันนี้ก็ประกาศไปแล้วนะ 25 โพธิมงคลนะ พูกนี้ละนะ ไปวางศิลาฤกษ์เวลา 9 โมง 39 โอ้ คนจะนักจะหลายตวยนะฮะ ก็ไปกิ๋นไปตานกั๋น แล้วก็ 27 ตุลาก็งานกฐินตี้วัดป่าตึงห้วยยาบบ้านธิเน่อ ป่าตึงห้วยยาบบ้านธิก็ไปกิ๋นไปตานกั๋น 31 ตุลาก็งานบุญกฐินตี้สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ดเน่อ อาจ๋ารย์ผลกัลยาโน แล้วก็ต้านหลวงพ่อมานิตถาวโร 31 ตุลาเน่อ 25 ตุลาวันพูกนี้ก็กฐินตี้วัดน้ำดิบหลง ตุ๊ปี้อามเขานะ รัตตัญญูสาคร เปิ้นจะมีงานวันพูกนี้เน่อ ตอดกฐินนะ ตี้วัดน้ำดิบหลง 31 ตุลาปิดยอดสร้างอุโบสถวัดเหล่าเป่า เวลา 10 โมงเน่อ พระครูปลัดสุรศรีญาณาสายโย 31 นี่ก็คือวันสุดท้ายของตอดกฐิน วันลอยกระทงพอดี 29 ตุลาก็งานวางศิลาฤกษ์อุโบสถของวัดสันกาวานนะ ตำบลแม่ก๊า อำเภอสันป่าตอง ต้านพระครูสังวรศิลพิพัฒน์ อันนี้เปิ้นเป๋นเจ้าคณะตำบลแม่ก๊าเขต 2 พระสงฆ์พิธี 36 รูปนะ จะมีซอหยังตวยเน่อ 29 ตุลาเน่อ ตุ๊ลุงก็จะไป 30 ตุลาก็งานปิดยอดกฐิน งานปิดยอด ซ่อมแซมกุฏิโฮงไม้สักโบราณ วัดหลวงศรีเตี้ย 30 ตุลาเน่อ ครูบาเจ้าเสาคำ แล้วก็ศรัทธาตังวัดศรีเตี้ย 30 ตุลา อันนี้ตุ๊อุ้ยฝากประกาศมาวันพูกนี้แล้วเน่อ 25 ตุลานี่งานบุญกฐินสามัคคี กรุงเทพฯ เชียงใหม่ ตอนเจ๊าก็มีสืบจะต๋าหลวงตวยเน่อ ไปสืบจะต๋ากั๋น ตอดกฐินกั๋น แล้วก็โหวัดจะมาต๋อนบ่าย 30 วัดก่อนเน่อ ตุ๊อุ้ยว่านะ โอ้ โหวัดมี 30 วัด อันนี้เปิ้นตานตุ่นเงิน ตานว่าภาคต๋อนบ่ายนะ หลวงพ่อต้านพระครูมานิตภัทรคุณนะ เจ้าอาวาสวัดแม่โป่งนะ แล้วก็ตุ๊อุ้ย หลวงพ่อบุญปันฝากประกาศมานะ งานต่อไป 31 ตุลา โอ้ วัดพระบาทอุดมเน่อ น้ำบ่อซาวา สำนักวิปัสสนา เปิ้นก็จะตอดกฐินเน่อ 31 ตุลา ตี้ตั้งแห่งสถานีนะ ตี้วัด เปิ้นเมืองฝางปู้นเน่อ ศรัทธาเน่อ ไปกิ๋นไปตานร่วมกับหลวงพ่อตวย วันนี้เหมือนกั๋นเน่อ วัด 24 ตุลา วัดรังสีสุทาราม ก็กฐินเหมือนกั๋นเน่อ เหล่าป่าฝางวันนี้นะ เปิ้นสร้างศาลาหอระฆัง ในพระเดชพระคุณหลวงพ่อพระครูสุทธิญาณรังสี ท่านเจ้าคณะอำเภอแม่วางเน่อ เปิ้นก็จะตานกฐินวันนี้เน่อ ไปกิ๋นไปตานกับหลวงพ่อเน่อ ลุงนัท รถเดือน หรือว่าปี้หนานมานัท ชัยปินตา ฝากประกาศมา 25 วันพูกนี้ก็กฐินสามัคคีในหมู่บ้านเน่อ ทอด ณ ตี้วัดมงคลวราราม ล่องเคอกวาว แม่เย็น ปินตาอุ่น ฝากประกาศมา ล่องเคอกวาวก็พูก วันนี้วันห่างวันดา ตอดพูกเน่อ ตอดพูก เปิ้นจะแป๋งกุฏิแถมหลังนึ่ง กุฏิเปิ้นรับรองตวยนะ 25 ตุลา วันพูกเน่อ ตี้วัดมงคลวราราม ล่องเคอกวาว อ้าว อันนี้ก็คืนแล้ว นี่ก็ผ่านไปเนาะ ตี้ 23 ตุลา วันปิยะนะ เปิ้นทำบุญฟังเตสน์ แล้วก็สวดอภิธรรมอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญ 23 หน้านี้จะเป๋นใผก็รอฟังก็แล้วกั๋นเน่อ เปิ้นทุกวันตี้ 23 นะ ของวัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนนะ ต่อไป งานต่อไป 25 ตุลาก็วัดเจดีย์สามยอดเน่อ งานบุญกฐินนะ โอ้ กฐินตี้วัดเจดีย์สามยอด หลายปี๋นี่นะ 25 ตุลา วัดสามยอด เจดีย์สามยอดนี่ก็ตุ๊พระหลายเน่อนะ ตุ๊ปี้แม็กก็เปิ้นเป๋นประธาน อปต. ตวยนะ แล้วก็ 29 30 ก็ตี้วัดอัมพวัน ป่าอัมพวัน เปิ้นจะตัดหวายลูกนิมิตผูกพัทธสีมาเน่อ มีพระคุณเจ้าเป๋นร้อยเน่อ แม่ก๊านายขายก็ไปขายโค วัดเปิ้นกว้าง 29 30 แล้วก็ 31 เปิ้นก็จะมีพุทธาภิเษก สวดมนต์ ตานตวย เบิกเนตรตวย โห หลายอย่างเน่อ 4 วัน 5 วันปู้นเนาะ ตานตุงก็ตานไปแล้ว งานฉลองเน่อ สมโภชอุโบสถหลังใหม่เปิ้น ต้านพระอธิการรัตภพนรินโทนะ ป้อหลวงจรัญ ทรตัน เฮ้อ แม่นนะ ป้อหลวงจรัญนี่เปิ้นเป๋นป้อหลวงแหนบทองคำนะ ถ้าว่าป้อหลวงหนวดทองคำก็ป้อหลวงบุญตันปู้น แม่เตี้ย ป่าอัมพวันเน่อ วันตี้ 29 30 นะ ตัดหวายลูกนิมิตผูกพัทธสีมานะ แล้วก็ 29 30 31 ก็ตี้วัดหาริการาม เปิ้นก็จุลกฐินเหมือนกั๋นเน่อ หาริการาม เปิ้นจะมีจุลกฐินเหมือนกั๋น ตี้วัดของอาจ๋ารย์พระครูสังฆรักษ์ธนอัตรรัตนสิริ ตุ๊ปี้โอมเฮานะ ปู้นตำบลสันต้นธง ฝั่งละปูนเนาะ ถ้ามันขาดตกบกพร่องไปก็ขอสุมาเน่อ โยมเน่อ ตุ๊ลุงผ่อไปแล้ว ม่อนห้วยแก้วก็ว่าไปแล้ว เออ ดอยน้อยก็ว่าเนี่ยเนาะ ดอยน้อยก็ 24 วันเนี่ย ห้วยไซ ห้วยยาบตวยเนาะ 25 นะ วันพูกนะ ห้วยยาบ ห้วยไซ คือว่าวัดดอยน้อยเหมือนกั๋น ห้วยยาบ ห้วยไซ บางทีนะ เปิ้นก็จะตอดกฐินเหมือนกั๋นนะ อ้าว แล้วก็ 24 เออ วันนี้ก็ หลังจากตี้เสร็จจากวัดพระธาตุดอยน้อย ตุ๊ลุงก็จะลุงดอยไปจ้วยต้านพระครู ต้านพระอาจ๋ารย์จิต อนาลโย วัดพระธาตุดอยหล่อตวยเน่อ วันนี้นะ วัดพระธาตุดอยหล่อก็เปิ้นจะตอดกฐินโดยเมตตาบารมีธรรม หลวงป้อต้านพระครูพิสิทธิ์พิพิธการ วัดขวงสิงห์เน่อ เปิ้นนำศรัทธาคหบดี เปิ้นบ่ละลืมบ้านเกิดนะ มากู้ปี๋ นำศรัทธาคหบดีมาตอดกู้ปี๋ ตุ๊ลุงก็ลุงไปจ้วยกู้ปี๋ เปิ้นจะไปตอดตี้วัดปู้นตวยนะ วัดหยังก็นะ ตังสายใต้จอมตองปู้นนะ วังจำปาก่ะ วังจำปา แล้วก็เต็งเอาขึ้นมานี่นะ มีไหนแล้วก่ะฮะเนาะ เหล่ายาวใต้ก็ว่าไปแล้ว แต่ว่าอันตกปอง ขาดตกบกพร่องก็ขอสุมาอภัยเน่อ กับเจ้าภาพเนาะ ตี้เปิ้นฝากประกาศมา เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปได้เวลา โต้ วันนี้จะเปิดสายแล้วเน่อ ศรัทธาเน่อ จะเปิดสายแล้ว โทรเข้ามา สายไก๋ สายไก๋ศูนย์ก็ไม่พอง แรงบึ้นมีตั๋วเน่อโยมเน่อ ตุ๊ลุงก็จะได้พักผ่อนได้พองกั๋นเนาะ ตึงแตนเปิ้น ตึงเจ้าของ ตั๋วเก่าแถมไม่นา โอ้ เป๋นนักค้นคว้าพัฒนาสมองเน่อ บริหารสมอง คือว่าได้ค้นคว้าเนาะ พวกนี้สบายหน่อย ได้ลุกหลาหน่อย เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง โอ้ แม่ปานีมาก่อนเปิ้นได้กำเนี่ย เจ้า มันตื่นแต่เจ๊าแล้วลูก มา ตื่นมาก่อน ตุ๊ลุงมาไหว้พระแล้วนะ ดีกว่า ลงเข้าบาตรอะไรอ่ะ ชัดเจนดีเนาะ ลงเข้าบาตรเจอตุ๊ลุงอยู่เนาะ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แล้วก็เดี๋ยวนี้ไฟดับนะ ตางอันเมืองฝาง เออ อันไปได้ยินนะ มันได้ยินนั่นแหละ เออ มันดับเป๋นช่วงบ่ได้ มันดับก้าอันตี้สายตำบลมันปิ่นนะ เออ อันนี้มันได้ยินเนาะ ตี้สายดับนั่นนะ กับเปิ้นใจ๊ถ่านเนี่ยได้ยินอยู่ โอ้ เออ ถ่านพระบาทอุดมมันดับ แต่อันนี้ได้ยินจ้ะ เออ พระบาทอุดมมันจะดับก่ะ ดับ บ่ดับ อ๋อ อันนี้ได้ยินกั๋นอยู่ก่ะเนาะ เจ้า ได้ยินก่ะ โอ้ ขอบคุณแม่ปานีนักๆ เน่อ สาย โอ้ สายตางเจ้าของได้มันดับ กราบนมัสการนะเจ้า สาธุ แม่ปราณี ก็สถานีตางใต้ก็บ่ดีเตื้อ วันสองวันก่อนเนาะ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตันนะ ครับ โอ้ ป้อบุญตันวันนี้มาโวย ขอบคุณหลายๆ เน่อ ตี้เป๋นบริการนะ ป่าไร่ เป๋นนาที มีทุกวัดทุกวานะเนาะ มันมีหมดอะ ก็คันถ้าว่ามีเดินยีปิงแล้วเนี่ย ปวดหัววาบวาบอะเนอะ มีอ่ะ มันหนักกับกฐิน ปากตางเจริญจะได้ไปเนาะ เออ ไปก่ะ ไปก่ะ ปากตางเจริญ จุลกฐิน ใก้ๆ ข้ามปิงไปก็เดียวก็ใก้ได้น่ะ มันใก้กั๋นนี่ยังแขวนเนาะ ใก้แค่ก็บ่เข้าไหว นั่นน่ะ คนเดียว เอาเข้าไป วันนั้นก็ไป ขอบคุณหลายๆ เน่อ ไหว้สา โอ้ สาธุ สาธุ โธ่ ป้อบุญตันนี่ก็ใจ๋เถิงวันนั้นก็ไปหนองเหงอะ วัดหนองเหงก็ไปก่อนไปกั๋นนะ เจริญปอน ไหว้สาครับผม อ๋อ พระอาจารย์เอาหลังอะ ใช่ได้ น้องเบล อ๋อ น้องเบล เสียงเหมือน ผมโทรไปแล้ว ท่านอาจารย์เอาหลังอะ วันนี้อันฟังตุ๊ลุงตั้งแต่เจ๊าอะนะครับ ฟังเพลงด้วยเนาะ เปิ้นถ่ายทอดตั้งแต่ตี 1 เกิ่งละ เป๋นก๋ำลังใจ๋หื้อครับผม ใส่เข้าหนักๆ ครับ เออ ขอบคุณน้องเบล เออ นี่ก็นักร้อง นักร้องน้องเบล เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย พอเปิดสายเสร็จอีกวันนั้น สถานีดับพอดี ถ้าเถิง 4 โมง 23 มันจะดับไป 1 นาทีปลายเนอะ เถิงว่านะเจ้า ได้เข้ามาเป๋นเดือนแล้วเนอะ ตี้ 103.5 เนาะ เพราะว่าวิทยุยายน้อยมันจะดัง 103.5 ชัดเจนเหลือเกินนะเจ้า วันนี้เจ้าก็มีก้อนกล่อมเหมือนเก่านะเจ้า วันนี้ 8 ค่ำ ธันวาเดือนยี ขอเจิญน้องปีไปวัดเน่อเจ้า ศีลนอกวาสา ศรัทธาหนุ่มเฒ่า ไปละวัดเจ้า หนุ่มเฒ่าอยู่จาย เข้าวัดเข้าวา ไปผ่านเตี้ยวกาย เจ้าเนตรนายรอศรัทธาเจ้า ศรัทธาบ่ไปจักได้นึ่งข้าว กิ๋นอยู่ตุ๊เจ้าลูกเณร อาหารฉันเจ๊าและข้าวฉันเพล ตุ๊เจ้าลูกเณรต้องทำกับข้าว มันผิดวินัยของสงฆ์ข้าเจ้า เหียมกิ๋นนึ่งข้าว ผิดวินัยเน่อเจ้า กำว่า กำยองนะเจ้า กำว่าเหียมกิ๋นนะเจ้า ภาษาไทยแปลว่าทำกับข้าว เจ้า ไหว้สาเจ้า เจริญปอน ก่อนนี้เฮาว่าแหมกิ๋นเนี่ย เปิ้นว่าบ่ฮู้เรื่องว่ะ อาน้อยเขาก็ยังบ่ฮู้เรื่องว่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร เจ้า ชัยปราการ ฟังแต่เจ๊าแล้วเน่อ โอ้ ฟังเพลงรวดเอา ดีจ้ะ น้องบัว ไหว้พระศรีตุ๊ลุงเจ้า โอ้ ดีจ้ะ ตื่นเจ๊าตึงวันน่ะ เถิงเวลาแล้วมันก็ตื่นแล้วเนี่ย มันอั้นนี่ มันตึงอั้นน่ะ มันตึงอั้นน่ะ ตุ๊ลุงก็มันเหมือนเปิ้นน่ะ ก็ตื่นมาก็เปิ้นว่ามึนต๋า เฮ้ย บ่ย้าน คุณเกิดโมง 3 ตี 3 มันจ๋ำเป๋นต้องปลุกแล้วมันจะตื่นเองอะ ตี 3 ถ้าก็ 2 โมงกว่า ตุ๊ลุงปลุกไปสองเลย สองอันกั๋นอะ อันนึ่งมันหลับลืมตื่นก่อน อันนึ่งปลุกเนี่ย เจ้า มันจะฮู้เวลาของมันเนาะ แม่นอะ ขอบคุณแม่เน่อ แม่ศรีทร เจ้า โอ้ ไหว้สาเจ้า อ้าว เณรลักษณ์ เณรลักษณ์เข้ามาเลย ไหว้สา ไหว้สาครับ ครับผม อันตังเพจดับเน่อ หลวง ฮะ โอ้ นั่นก็ไฟดับอะ เออ ไอ้ตี้สถานีนี่ตังเพจดับเน่อ ตี้อันแผ่นดินกิ๋น เออ อันนี้ถ้าอย่างแม่น้อยว่าน่ะกั๋นน่ะ ครับ มันตังเพจมันได้ยินละ อันนี้ผมสุ่มโทรหาหลวงลุง ฮะ ไง เออ โอ้ มาแต่ได้ยินจะทีแหละ ครับ ก็ได้กลับเป๋นก๋ำลังใจ๋ ไหว้สา เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ เปิ้นว่ามันได้ฟังแต่แรกมาเลยเนาะ เออ ได้ยิน แต่มัน ปอหลวงลุงเปิดสายน่ะ สายแรกน่ะ สายแรกตี้เข้ามาน่ะ อ๋อ มันดับไปเลย โอ้ เสียดายแต่ ก็เดี๋ยวก่อนนะ หลวงลุงจะเปิดสายพอดีอะครับ อ๋อ ครับผม อ่ะ ขอบคุณเน่อ ครับ สามเณรเอาลักษณ์ ครับ ปัญโญนันท์ อันนี้เปิ้นอยู่วัดสันเมิงเน่อ ศรัทธาเน่อ เปิ้นไปกิ๋นไปตานไหนเปิ้นก็ไป เจริญปอน เออ อันยายฟังอยู่เน่อ วันนี้ตันอยู่ เออ อันนี้บ้านธิปุ้นเนาะ บ้านนี้ก็แม่น เออ ป่าคา ป่าคา โอ้ บ้านแม่แสงเขาเนี่ย บ้านแม่แสงเขาเนี่ย บ้านป่าคาเนาะ เออ เออ วันนี้ตัน คุเตอร์นี่ไม่ตัน เท่าหลังไมค์กั๋น วันนี้ฟังแต่เมื่อใดละ แล้วตุ๊ลุงเปิดเพลงอะ ป่าคาสันก๋ำแปง เออ อัน ดอยสะเก็ด ดอยสะเก็ด แม่หยังก่อ แม่จื้อหยังก่อ แม่คำปัน เออ แต่แม่คำปัน ฟังกู้วันน่ะมันโทรบ่ติด ฮะ แม่คำปัน แต่บ่ายโมงก็ตื่นเนาะ มันยังอันคนเฒ่านอนหลับ เออ ต๋อนนั้นน่ะ มันบ่มีเป๋นวันน่ะแม่ มันจึงอั้นน่ะ ฟังแต่เมื่อตุ๊ลุงเปิดเพลงนั่นน่ะ โอ้ ลูกเจ้าเหมือนกั๋นนะ ได้ตื่นเจ๊า วันนี้ได้ไปวัดเนาะ เออ วันนี้วันศีลน่ะ เดือนยี่ 8 ค่ำวันนี้น่ะ วัดป่าคาเนาะ บ้านแม่แสงนะยะ แต่โทรบ่ติด ฟังตึงวันแต่เมื่อใดอะ มันโทรบ่ติด บ้านแม่แสงขนาดเนาะ ฟังตึงยอง มอร์นิ่ง ฟังยองฮู้เรื่องอยู่กะ เออ ก็คนยองเหมือนกั๋นนะเนาะ ก็ยองเหมือนกั๋นน่ะเนาะ นี่ก็ฟังยองเหมือนกั๋นน่ะ ยายอยู่คนเดียวนะ โอ้ ยายอยู่ เออ แม่แสงเปิ้นอยู่กับหลานบ่เหรอ เออ แม่หลวงแสงนี่ หลานเปิ้นอยู่ลงใต้นะ แล้วก็เปิ้นอยู่บ้านป่าคาปอกเหนือ พี่เปิ้นก็อยู่คนเดียวเปิ้น เออ เปิ้นจิตอาสาเหมือนกั๋นเด้อ เปิ้นเก็บกาดกั๋นนั่นน่ะเนาะ เออ จิตอาสาแหละ เปิ้นเก็บกาด แม่แสงเปิ้นนี่เขา เปิ้นแข็งแรงนี่ เยียะก๋านอย่างฟ้าผ่า เขาก็เนี่ยจะลงมาฟังตึงวัน แม่คำปันเนี่ยอายุเต้าใด ฮะ อายุเต้าเฮือ 83 โอ้ เฒ่าเมื่อได้ 83 แล้ว เอ๊ะ เสียงหนุ่มวะนี่ ก็อันเนี่ย เออ นะ มันเพิ่งเนี่ย 81 อะ เกิดอะ แม่น เออ แม่นอะกะ แม่นก็แม่นว่านี่ 83 83 น่ะ งามเลยเนาะ 83 ตัวเด็กๆ ยัง 70 80 มัน 800 โอ้ เอง พอดีกะ เฮานี่ 600 แล้วนี่ เออ เอา ยินดีนะหลวงเด้อ หลวงคำปัน โอ้ ขอบคุณนะครับ อยู่คนเดียวเนี่ย อ๋อ ลูกหัวใจ๋เมา เป๋นหยัง โอ้ แม่ เป๋นหยัง ลูกหลานอยู่แม่ เอาวิทยุเป๋นกู่น่ะ เป๋นก๋ำลังใจ๋แม่คำปันนะ อุ้ยเด้อ แม่หลวง แม่หลวง สาธุ อยู่ดีมีสุขเด้อ กิ๋นข้าวลำๆ มัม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  เจริญปอน นี่หยังมันดับแซบอย่างอะ เออ หลวงโอ้นะ เจ้า ก็พระเอาลักษณ์เปิ้นบอกว่าไฟฟ้าลับนะ ไฟฟ้าดับ อ๋อ เออ แล้วแม่ฟังตี้ไหนเดี๋ยวนี้ ฟังของมันนั่นก็อะหยังปอ ฮะ อะหยังฟังตี้ไหนเนี่ย ฟังของนั้น ตั้งอะหยัง วิดีโอนี่ เออ อะหยังเนี่ย เปิ้นว่าเฮาก็นึกว่าฟังตี้หูอันนี้ หลวงโอ้ ดับแซบแล้วก็มากองว่าไม่ไป ไอ้อย่างมาก่อนเนี่ย เออ ดับไปเลยอะ เออ เปิดสายหน่อย อย่างไปเอาหลักวันเนี่ย ก็เปิ้นซุ่มโทรมาเหรอ เออ จะได้เฮาแป๋งตังแอปตังไลน์จางเห็นเนาะ แล้วไลน์แป๋งเห็นหมดเนาะ เฮาก็ เจ้า แป๋งนั่นเนาะ หลวงโอ้น กิติลังกา ผูกปากั๋นเด้อ เจ้า เจ้า ผูกปากั๋นแน่ ดูแม่งเด้อ ดูแม่งเด้อ อ้าว สาธุ สาธุ เออ มัน อะหยังก็เหม่งเลยเนาะ มันเลยจะดูดเนอะ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว ลุงเน้นติ๊บเหนียวไหว้สาเน่อ ตุ๊ปี โอ้ แม่สุงคา ตุ๊ปีอ๋ายเฮามาแล้ว หลายวันแล้วบ่ได้มาเนาะ มานี่ ฟังวันน่ะ ไปฟัง โทร มา ฟัง เน่อ ก็ว่าฟังทำก้าย เนาะ วันนี้โตหายอันนี้ เออ อันนั้นน่ะ เพลง โอ้ เพลงนี่ติ๊มใจ๋แต๊ๆ มันได้ฟังนักร้องหลายคนดี เว้ย โอ้ โทษหลากหลายเน่อ หลากหลายนักร้องนะ เออ ดาวลูกไก่ ฟังสถานีตี้เปิ้นจัดรายก๋านน่ะ มันแข็งกับโฆษณาเนี่ย อันนี้มันมีก๋านโฆษณา เออ แล้วฟังเจ้ามันม่วนนะเด้ เออ ฟังมาเจ้า เจ้าเพลงเก่าเนี่ยม่วนแต่กะ เออ ปิ้นว่าเปิ้น อันนั้น นั้นกำเปิดเพลงอัน เดือนแต้มดาวตกไปนะ โอ้ ได้กะ ได้กะ บทโตเดือนแต้มดาวตกเนาะ เออ เดือนแต้มดาวตกนะ กับมัน ถูกมาจ๋ำอ่ะ มันฟังตอนเมื่อคืนตอนดึกๆ นอนม่วนเย้ย ได้กะ เนาะ มาบอกตุ๊ปีตี้โทรไปกำก่อนนะ กำก็คือตังค์มันหมดใก้เนาะ เออ เดือนแต้มดาวตกเอ้ยเนาะ กับหยังก่อ อ่ะ ถูกมาจ๋ำ เออ ดู มันเป๋นเพลงอันตี้ฟังน่ะ มันยังคือมันตอนดึกๆ มันฟังมันม่วนเนี่ย เสียงตัดเสียงยินเนี่ยนะ เออ ฟังตลอดนะตุ๊ปีเน่อ ขอบคุณเน่อ วันนั้น ปีใหม่ ฟังตั้งแต่เมื่อวันไหน ยังวันพุธวันหยังนี่ คือตุ๊ปีมาจัดรายก๋านแทนเปิ้นน่ะ เออ เออ บทตัววันนั้น 4 ชั่วโมงก่อนนี่ ครับ อากาศก็เย็นมาหน่อยแล้วนะ ว่า เออ เสียงหนาวมานี่ เฮาบ่ได้เปิดพัดลมละ ครับ เออ ไปก่อนเน่อตุ๊ปีเน่อ ขอบคุณเน่อ ปีอ๋ายเฮาเน่อ ขอบคุณ โอ้ ก๋ำลังใจ๋นะครับ ลื่อหลง ลื่อหลง ศิลปินเน่อ เนี่ยนะ เปิ้นจัดรายก๋าน ก่อนนี้ก็เดินสายกั๋นตึงป้อหลวงประพันธ์ แก้วเก๋เขาเนี่ย เปิ้นเป๋นเจ้าหมู่เดียวกั๋น เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง มาแล้ว ฟังไหนก็ได้ ป้อน้อยบุญปัน วันนี้สลากเนาะ ครับผม โอ้ ว่าจะมาโทรหาตุ๊ลุงแล้วครับ วันนี้วันสุดท้ายแล้ว ไปป้อวันถัดหน้าไป เออ แม่นๆ ได้ยินตุ๊ลุงครับ เออ ได้กะ ได้กะ โอ้ ก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ฟังหาตึงวันตึงวันละ โอ้ ดีกะ ดีกะ ฟังกู้ต๋นกู้องค์เหมือนกั๋นละ กราบไหว้สาเลยครับ โอ้ ขอบคุณ ขอบคุณ ป้อน้อยบุญปัน มโนคร กิ๋นหมดตันหวาน วันนี้เปิ้นตานสลากเน่อ วัดเสาหินปู้นนะ ฝางปู้นเน่อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ้าว แม่สุทัศน์ ดีมูล แสนพรหมมาละ ตั้งเพลงได้ยินแล้วเดี๋ยวนี้ เมื่อตุ๊ลุงเปิดสายเนี่ย เออ นั่นกะ อัน ไฟดับอ่ะ ฮะ ไฟดับก่ะ ก็บ่ฮู้ โอ้ บ่ดับ บ้านเฮาบ่ดับ สถานีปู้นก่ะ อะหยังก็ น้ำบ่อหลวงเนี่ย แม่เจ้าฟังเนาะ เออ นั่นกะ อันแดนดินถิ่นล้านนาเนี่ย เจ้า เจ้า ไฟอาจจะดับ แต่พระอาจารย์เอาหลักว่าไฟดับไปหรอ อ๋อ ค่ะ เจ้า เออ ฟังอยู่เน่อตุ๊ลุง วันนี้ไปตานผ้านะ อ๋อ ตานผ้าวันนี้เนาะ ต่อคนเดียว จะไปตานผ้า โอ้ ผ้าพระเจ้า โอ้ ดีกะ จะตานฝีมือด้วยเนาะ ดีละ เจ้า เจ้า เออ วัดทุ่ง ชัดเจนนะ วัดตาจ่าง ทุ่งปีเนาะ ขอบคุณเน่อ แม่สุทัศน์ เจ้า ดีมูล เปิ้นก็จะไปตานผ้า เย็บด้วยมือตัวเอง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พันธุ์ แม่พันธุ์ เจ้า ป่าบุง นั่นละ ฟังอยู่ ฟังแต่หมอกตุ๊ลุงเปิดเพลง อ๋อ ดีกะ เพลงวัดดอยน้อยม่วนนะตุ๊ลุงนะ โอ้ เพลงเอกอะ โธ่ เพลงเอก ม่วน ตำนานวัดพระธาตุดอยน้อย เจ้า ม่วนดี เออ ป่าบุงเวง วันนี้ไปตางใดเนาะ วันนี้จะไปกฐินเจ้า เออ กฐินเนาะ ดีกะ ดีกะ อนุโมทนาบุญโตย วัดไผ่ล้อมเจ้า เออ ไผ่ล้อมกลางทุ่งเจ้า เมืองฝางอะเนาะ ตี้ฝางเนี่ยเจ้า เออ ดีละ ดีละ อนุโมทนาบุญด้วยเน่อ แม่พันธุ์เน่อ เจ้า สาธุ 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 กิ๋นตานไปเนาะ เปิ้นกิ๋นไหนตานไหนก็ไป เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินมาแล้ว เจ้า จะโยงเข้าบาตรจะตุ๊ลุงออก เออ ไหว้สา ตื่นเจ๊าเหมือนกั๋นนะ เจ้า ฟังอยู่เน่อ จะได้หลายๆ สายนะตุ๊ลุงเนาะ เออ นั่นกะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ โอ้ สาธุ ขอบคุณเน่อ แม่บุญพิน อันนี้นี่แฟนคลับประจ๋ำรุ่นแรกกำแล้วนะ เมินละ โรงพยาบาลล้านนานี่นะ เจริญปอน เจ้า ไหว้สาเจ้า 103.5 ดับยาวเนาะ เออ นั่นกะ เออ ดับนาทีเดียวเนาะ นั่นกะ เออ เออ ถ้าไฟดับนะ โอ้ แล้วนะ เปิ้นก็ว่าก๋ำลังแก้ไขอยู่อะ อ๋อ เออ โอ้ อีกอะ ไล่ตัดไว้ก่อน เออ ก่อน แต่ 104 ออกเหมือนกั๋นนะจ๊ะ แต่มันว่าตัดกินพอแคบพอแคบเนาะ เพราะว่ามัน มันฮับได้ 103.5 มันชัดเจนเหลือเกินนะเจ้า เออ แต่กะ เจ้า เออ ขอบคุณแม่น้อย เจ้า เปิ้นโทรมาเดินไปเนอะ โอ้ โทรมากะ โทรมาก็วุ่นๆ นั่นได้ไหม เออ ก็เปิ้นก็อัน มันได้ยินนะกะ มันไฟฟ้าดับนะกะ ไฟดับเนาะ อ๋อ กะ เปิ้นว่ากำลังเก็บไฟอยู่ เออ เออ นั่นกะ ได้ยินเนอะเจ้า ไหว้สา เจ้า ขอบคุณเนอะ พระอาจารย์เน้นหลักเปิ้นซุ่มโทรมาเนาะ กูเตือนเปิ้นก็ได้ฟัง ฮะ ไหว้สา มันยังบ่ดัง อ๋อ มันไปดัง มันไฟฟ้าดับไอ้ เอ๋ อันกะ ไฟฟ้าดับ โอ้ ป้อหลวงอะ ครับผม โอ้ ขอบคุณเนอะ ป้อหลวงเนอะ ไฟฟ้าดับ เปิ้นกำลังแก้ไขว่ะ ดับครบแล้วก็แล้ว ไหลในหัวเหี่ยว เออ นี่ มันดับ ดับเจ้าแล้วก็ตอนเปิดสายเนาะ ครับ โอ้ ก็เดี๋ยวก็มาแล้ว เปิ้นแม่น้อยเปิ้นโทรไปแก้ไขแล้วนะ ครับผม เออ ขอบคุณป้อหลวงนักๆ เนอะ ครับ ไหว้สา ไหว้สา สาธุ โอ้ อันนี้ป้อหลวงอินคำ ชมพูพลอย พลังเงียบจากปากลองเด้อนี่นะ เออ ขอบคุณเนอะป้อหลวงเนอะ เจริญปอน ไหว้สาเจ้า อ๋อ แม่จันติบเนาะ ไฟมันดับเนาะ แม่จันติบเนาะ เจ้า ก็จะเตรียมตั๋วไปวัดเลยนะ มา โอ้โห ยุ่งอยู่เดี๋ยวเนี่ย โอ้ กินยากั๋นเนอะ กินยา กินยา มันเป๋นอะหยังวะ ปากขมหวังนี่นะ หวานเป๋นลม ขมเป๋นยา กิ๋นยุกกิ๋นยาเข้าไป เจ้า ไปวัดเกตุการามหาเนาะ เจ้า วัดหลวงพ่อน่ะ ฝากกราบนมัสการหลวงพ่อตวยเนอะ เจ้า ไปเถิงปู๊นก็กราบ กราบหกเตื้อเนอะ สาธุนะเจ้า เออ สาธุ หื้อแม่กราบหกเตื้อ กราบเผื่อตุ๊ลุงหื้อเตื้อ หื้อสูตรนึ่ง สามเตื้อ เออ อี่แม่ก็กราบหื้อสามเตื้อ เป๋นหกเตื้อ เอา เข้ามาแถมได้อยู่ โอ้ เวลาตุ๊ลุงละลายอยู่ 0899556506 พระเณรปอตี๋ละครั้งแล้ว ปอกวาดกั๋นแล้วปอหั้น วันนี้วันศีลเนาะ เดี๋ยวตุ๊ลุงไปก็จะไปไขศาลา เปิดประตู๋นี้ เปิดเคิงอันนี้ วันนี้นะ เป๋นวันพิเศษ เปื้อจะได้ฮับกฐินตวยเนาะ ฮับกฐินตวยแล้วก็จะได้ เป๋นวันศีลต๋อนเจ๊า แต่วันนี้ยังแควนหน่อย บ่ได้แหมกิ๋น โอ้ ว่าไปหันแม่บ้านแก๋งฮังเลอะ กระทะโลงนั่นน่ะ หม้อค้างโลงน่ะ เต็มนั่นน่ะ ดู อันแก๋งฮังเลนะ เขาเลี้ยงกั๋นนี่กะ เลี้ยงกั๋นวันเนี้ย แล้วก็จะมีต๋ำน้ำพริกแถม นี่ จอผักกาด จอผักกาดและจอผักปังนั้นกิ๋นบ่ได้ มันก๋ายคอ ธรรมวันนั้นน่ะ เออ ก๋านต๋ำบะเขือและซาลาบนี่ก็ยังแควนน้อย มันกืนหม้อเน่อนาย ไปเฝ้ากิ๋นเน่อ ลาบนะ เย็นๆ ไว้ก่อนเน่อนะเน่อ ไปเฝ้ากิ๋นเต๊อะ เอาสายมา สาย เจริญปอน เอาไปสาธุลูก ป้อบุญมีเนาะ โอ้ ครับ ป้อบุญมี ขอบคุณเน่อล่ะ มาแล้ว มาแล้ว ครับ ป้อบุญมี ป้อบุญ สถานีเจ้าดับไปเลย ไฟฟ้าดับอะ ไฟฟ้าดับไปว่าน้องเบลว่า เออ พระอาจารย์เอาหลักว่านะ เออ ครับ เสียดายแต่กะ คันไฟฟ้าดับนี่ หุ่นตกเลยอะ นี่มาเลย เออ หลายวัน หุ่นตก หมายความว่า เปิ้นนั้น บ่ใค่โทรมาเลย ได้ยินแบบนี้จะฮู้เลย เออ ก็ไลฟ์ผ่อกั๋นมันได้ยินนี่ก็มันจับใจ๋ความได้ก็ฟังกั๋นไปก่อนเนาะ ประคับประคองเวลา มันจะ จับใจ๋ความได้อะ เออ นั่นน่ะ จับใจ๋ความได้ก็ฟังไปแหมหน่อยนึ่งเองอะเนาะ ครับ ถ้ามันไฟฟ้าดับมาบ่ได้ยินนะ ตุ๊ลุงเนี่ย มันนึ่งใจ๋แห้วเหมือนกั๋นกับศรัทธานั่นเนาะ โอ้ ตุ๊ลุงอู้ไปนี่ บ่มีใผได้ยินลูกอะนะ ครับ ใช่ มันมีทุกคนละ เออ เมืองฝางก็ได้ยินอยู่ ครับ เออ เมืองฝางก็โทรมาพร้อมกั๋นเออ เออ เมืองเป้า เมืองฝางเนาะ เออ ยินดี ฝนมันตกก็ลูก มีฝนเหรอบ่ เจ๊านี่อ่อยมาเน่อ อ๋อ เออ เมื่อคืนแล้วนะ เมื่อคืนแล้วนี่อ่อยมาเน่อ นั่นน่ะ เออ เมื่อคืนอ่อยมา วันนี้ความมันใหญ่ เป๋นกำลังใจ๋ เออ ลูก โอ้ สาธุ เป๋นกำลังใจ๋ลูกเน่อ ป้อบุญมี เมืองก๋าง เมืองก๋าง ขอบคุณหลายๆ ตั้งอกตั้งใจ๋เน่อศรัทธา วันนี้กฐินใผมา วัดใดมาดี ก็ต๋ามเน่อ แม่หลวงเขาเน่อ ไปกั๋นหลายๆ เน่อ เป๋นตี้ประทับใจ๋หื้อกับเจ้าภาพเน่อ เปิ้นเกิดปีติ ปี๋หน้าผมจะมาอีกเนี่ยนะ มันประทับใจ๋ลูก เจริญปอน อ๋อ ตุ๊ลุงมาเจ้า เออ แม่นแล้วเหรอ อ๋อ ไหว้สาเจ้า เจริญปอน เจ้า แม่อยู่ไหน แม่บัวสายอยู่บ้านสันทรายแม่ย้อยเหรอ โอ้ แม่บัวสายเนาะ เจ้า สันทราย มันตื่นแต่เจ๊าแล้วนะ ว่าตุ๊ลุงหื้อปอนนั่นน่ะ นั่นน่ะ เออ ตื่นเจ๊าแล้ว เออ เพราะว่าจะไปวัดอะเจ้า วันนี้วันศีลเนาะ เออ แม่นน่ะ แม่นน่ะ เออ ขออนุโมทนาบุญกฐินตวยนะเจ้า โอ้ ไปเป๋นหยังก็สาธุเนาะ มันมีหื้อกู้ตี้อะเนาะ เจ้า เจ้า เออ วัดหันตะมามได้มั้ง มา เออ จบข่าว เจริญปอน สาธุ เจริญปอน เออ มันหยังดับไปเหียโต๊ะ เออ บ่าเดี่ยวนี้อัน มันไฟฟ้าตี้ตุ่น ตี้อันสถานีปูนดับอะ แม่ เออ เออ เป๋นหยัง เป๋นหยัง ก็เดี๋ยวเปิ้นแก้ไข ก็เดี๋ยวก็ดีอะ เนาะ เออ ตางแม่น้อยเปิ้นโทรไปบอกละ เปิ้นว่า เออ เดี๋ยวก่ำลังแก้ไขอยู่เอ๊ะกะ เออ เออ ก็ฟังตุ๊ก็ดับเสร็จ เออ แม่อยู่ไหนอะแม่ ตะตุ่มเนี่ยกะ อ๋อ อ๋อ แม่ปานีเนาะ ปี้ปานี เออ มันได้โทรมาเมินแล้วนี่ เออ ได้โทรไปเมินแล้ว อัน อยากเหรอ ตกเตียงแต่คน อุ้ยกะ ดีกะ โอ้ โอ้ย อันอยู่ว่าคือตะตกเตียงกะนี่ อย่าหื้อในระลับ อย่าหื้อลึกนะ ลึงจั้น เออ มันจะหลับลึงเหรอ อัน อุ้มเปิ้นบ่าแป๋ โอ้ โอ้ เปิ้นก็ตั๋วใหญ่นะ มันเจ็บก็ก้า มันเป๋นไรนะ มันเป๋นไร อยู่ดีมีสุขเนาะ อัน อุ้ย หาบ่เป๋นนะ ปี้นี่ก็เป๋นน่ะ เออ แขนข้างซ้ายมันดูกมันโซนออก โอ้ เป๋นหยัง เป๋นหยัง เข้าเฝือกคือกั๋นเน่อ เข้าเฝือกเอ้ย เป๋นหยังอะ เป๋นก๋ำลังใจ๋หื้อเนาะ เจ้า เออ อย่าเด้อ เจ้า สาธุ สาธุเน่อ อยู่ดีมีสุข อยู่ดีมีสุขนะ มันความมัน เนี่ย มันจะมีเคราะห์เหรอ มันน่ะ เออ ปี๋นี้หายเคราะห์ เปิ้นขอหายน้ำเน่อปี๋เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะเนี่ย ต้นเปา ฮะ เออ แม่แดงอะ เจ้า แม่แดงเนาะ เออ ตั๋วแม่อาลี อาลี เออ เจ้า โอ้ แม่อาลีตุ่นเปา มาแล้ว ก็ลืมกั๋นไป เออ ไอ้เบิร์ดนี่ออกรายการแล้วเนาะ กับโยมพิสมัยเนาะ เจ้า จะสุมฟังกั๋นเหรอ เบิร์ดมากะ อัน มาทักทายพ่องกะ เออ เออ เบิร์ดจะสุมฟัง อันแม่บุญก็อู้เรื่องแกงแคเนี่ย ลำอยู่บ่ฮู้ เออ แม่บุญนี่เปิ้นเป๋นกุ๊กโลด โต แม่บุญกาดก้อมนี่นะ บุญจะลองถาม เออ บุญจะลองถามแม่บุญนั่น ลาบนี่เปิ้นใส่หยัง พอมันลำมันหอมเนี่ยนะ บุญ แม่บุญอธิบายเน่อ ใส่เครื่องเทศอะ หยังอะ เอกอะเนาะ ใส่ใบจันทน์ เอาใบจันทน์กับนี่ลำเนาะ ลูกโดดเลยนะ เหมาะ ปุดโธ่ น้ำลายปูดเนาะ เออ ถ้ายามนี้กิ๋นบ่ค่อยได้นะ เออ เดี๋ยวนี้เอาไหน เอาไหน หมอเตือ เอายำไก่ เออ เอาจอพักฟังก่อน ขั่วเอาเนอะ ขั่วเนาะ โอ้ แม่อารีตุ่นเปาสันก๋ำแปงเนาะ วันนี้งานกฐิน วันหันวัดก็มีกะเจ้า ฮะ กฐินอะ กฐินวันนี้ วัดลุงมีอะ วันนี้กะ วันนี้กะ 24 วันนี้ เออ วันนี้วัดนี้ก็มีเหมือนกั๋นนะ อ๋อ วัดตุ่นเปาอะ วัดสันป่าแดงนะกะเจ้า เออ สันป่าแดงเอ๊ะ ไม่ใช่ตุ่นเปากะ สันป่าแดง ตำบลต้นเปา อ๋อ มันใช่วัดต้นเปานะ ตุ่นเปา คนละวัด เปิ้ นว่าตำบล เจ้า อยู่ตำบลเดียวกั๋นบ่ได้ เอาละ ขอบคุณนะแม่น้อย เจ้า อาลี สาธุ โอ้ วันนี้งานกฐินเปิ้นมีหลายดู วัดของแม่อาลีเขา 24 วันเนี่ยเนาะ วัดสันป่าแดง ตำบลตุ่นเปา เจริญปอน ครับ นมัสการไหว้สา โอ้ ไหว้สา เจ้า ไหว้สาครับ ดูดับ ยังดับว่ะ อันมันเนี่ยมันเดือดร้อนนะ ไฟดับเนี่ย โอ้โห ฮ้อนนี่นะตุ๊ลุงเนาะ เออ ศรัทธาเปิ้นง่อม เปิ้นบ่ได้ยินเสียงตุ๊ลุง บ่ได้ยินเสียงโทรศัพท์ แต่เป๋นหยังอะ ถ้าอาจ๋ารย์อนุรักษ์เปิ้นยังซุ่มโทรมาได้อยู่เนาะ เออ เออ แต่กะ เออ มันข้องใจ๋ว่ะ มันม่วน แฮงกำเดียว มันตุ๊ลุง ตอนเปิดสาย ตอนก็มีรายการต่อเนาะ ครับ โอ้ ไก่น้อยดาวหวีมันต๋ายเพราะพระธุดงค์แล้วเนาะ ฟักก็หมด มะเขือก็หมด อุ้มไก่ให้เล่าลุง มันจับยามแลงอะ เออ อัน มันจะมีธรรมตี้เฮาเตศน์เดี๋ยวนี้ เป๋นต๋อนตี้เดือนออกเต็มๆ แล้วก็ดาวออกตวยนี่นะ ประมาณสักทุ่มป๋าย ธรรม ดาวีไก่น้อย ต๋อนตี้แม่มันฮ่ำสอนลูกน่ะ โอ้โห ลุง มันละเอียดเหลือเพลงอะนะ แต่ถ้าเฮาเอื้อนดีๆ พุทโธดีๆ นะ ภาษามันเงียบหมดอะ ถ้าเฮาเตสน์อานิสงส์ของปกตินี่เขาจิบอกไปจิบอกแบบนี้แล้วเนาะ ครับ เฮาเว้นวรรคแห่งกรรมบารมีปัญจันนี่นะ คันว่านั่งไปตางใดก็เดี๋ยวก็ถ้า เดือนออกแล้วบ่ ลุงมณิษฐ์นิมนต์ขึ้นธรรมาสน์เตสน์ไก่น้อยดาวีเนอะ อันดาวีไก่น้อยเนอะ ไอ้นะ เดือนออกเตินเวินดาวขึ้นแล้วเนอะ เนาะ ก็โธ่ อันนั้นศรัทธาเงียบเลย บ่ฮ้องเพลง บ่เต้น บ่รำแล้ว ตักนั่งเก้าอี้ดัก โอ้ ฟังแต๊อะ ฟังดาวีไก่น้อยธรรมเมืองเฮานี่นะ ครับ ตุ๊ลุงถ้าโค่นพอถ้ามันมีวรรณะผมทรง ตุ๊ลุงเตสน์แล้วก็นอกเหนือจากเรื่องนี้เพียงหนึ่งก็ยังเตสน์ได้อยู่ตุ๊ลุง เตสน์สองต๋อนก็ได้ เพราะมันยาวหน่อยเนาะ ว่าคำสอนของแม่ไก่เนี่ย พุทโธ ฟังแล้วมันกัดอกมันตึงอะตุ๊ลุง เดี๋ยวฟังเพลงก่อนเนอะ วันนี้อาจ๋ารย์นิพนธ์อย่างมากู้ทองมาแล้ว อาจ๋ารย์นิพนธ์ แต่ก็อาจ๋ารย์นิพนธ์หันมาแต่หอ ถ้าแต่หนูมันวันศีลนี่ได้ วันนี้ต่างคนต่างมีงาน พระธาตุน้อยก็ตาดกฐินเนาะ ครับ แม่นเนาะ ต่างเพศก็เยอะแยะไปหมดอะ ปุ้นอะ ไผบ่ได้ย่างนี้ตุ๊ลุง วันตี้ 28 29 30 เปื้อมาประดับประดาว่าทำมาเนาะ ปุ้นนี่เปิ้นงานบ่อยก่า ผมนี่มันได้ฟ้าแมบ มันอย่างเอี้ยนั้นมันเหมือนปี๋นั้นมีเตื้องแหละ แล้วก็ศรัทธาบอกว่าใค่มันเป่งมันแจ้งเนี่ย ประดับประดากลุ่มกั๋นวัดแม่ปูงละ ของอันพระครูมานิตภัทรคุณ หลวงป้อบุญปานิช ประดับกลุ่มกั๋นเป๋นปันนะ วัดอันดอยต่อยนก ของมหากิตติวุฒิก็เป๋นปันกลุ่มนี่นะ แต่ก้านั้นละปูนเนาะ วัดพระธาตุเจ้าเนาะ แสนโดงอะ แสนๆ เนาะ ดึงดูดนักท่องเที่ยวนะ มันประเพณีดั้งเดิมของหมู่กวนล้านเนอะ ป้อออกแม่ออกศรัทธาตังหลาย ฮักษาไว้ เดี๋ยวนี้ก็สงสัยเฮาไปอยู่จังหวัดตากหมดตุ๊ลุงเนาะ ก็แบ่งปันกั๋นไปแอ่ว ถ้ามาแอ่วยัดกั๋นตี้เจียงใหม่หมด โอ้ บางคนมันยัดกั๋นอย่าตุ๊ลุง เฮาไปแอ่วนี่นะ ถนนต้าแปเนี่ย เฮาอยู่ตี้หัวขัวนะ เขาเวียดเฮาไปฮู้คิงเอาปู๊นน่ะ ต้าแปว่ะ บ่ได้เตียวนะตุ๊ลุง อันนี้โม้ไปหน่อยเนอะ เอ้า กราบนมัสการท่านเจ้า ไหว้สาครับ ไหว้สาครับ เอ้า อาจ๋ารย์นิพนธ์เข้ามา ไหว้สา นมัสการครับผม ครับ ไม่ต้องห่วงแล้วครับ มาแน่นอน เดี๋ยววันนี้โฆษณาหื้อท่านครูบายองหน่อยครับ ครับ วันนั้นก็ออกไปแล้วครั้งหนึ่ง เอ๊ะ เมื่อกี้นี่ โยมศรีธร ครูบาถามโยมศรีธรว่าไงก็ ฟังจากไหน เออ คำตอบง่ายๆ โยมศรีธร ตอบครูบาหน่อยเนอะ ฟังจากวิทยุ แต่ไม่รู้ว่าคลื่นไหน บอกอย่างนี้ก็พอ อ่ะ ผมจะอ่านกลอนสักสามสี่บทก่อน สดับเสียงครูบายองฉุดไม่อยู่ ฟังก็รู้เรตติ้งพุ่ง สูงไม่หาย ฟังไม่เบื่อเชื่อได้ ใจสบาย ถ้าตื่นสายฟังไม่ทัน ใจมันรวน แม้ช่อง 7 เรตติ้งสูงยังไม่เท่า โยมนั่งเฝ้าโทรศัพท์นับไม่ถ้วน ที่โทรติดก็ติดไปไม่เรรวน โทรด่วนๆ เดี๋ยวติดเองอย่าเร่งไป กดต่อไปไวสักนิดอย่าคิดห่าง เดี๋ยวสายว่างต้องติดแน่ จะแค่ไหน อดทนหน่อย เดี๋ยวก็ติด อย่าผิดใจ ทำไงได้เรตติ้งสูงพุ่งทุกวัน ฟังให้ดีครูบาชี้มีประโยชน์ ชี้ถึงโทษอันความชั่วตัวขยัน ทำความดี ช่างมีคุณบุญอนันต์ แสนสุขสันต์ ครูบายอง ท่องมนต์เอ่ย กราบนมัสการครับผม โอ้ ขอบคุณครับ ภาษาครูบามานิตครับผม วันนี้จะไปพิชิตสังฆทานที่ไหนครับ นมัสการครับผม โอ้ อันนี้หลวงอาจ๋ารย์นิพนธ์เน่อ ประจู วัดพระธาตุดอยสะเก็ดเน่อ ขอบคุณอาจ๋ารย์นะครับเนาะ โอ้ ตุ๊ลุงขอวางหูก่อนเน่อ ขอยกหูก่อนนะ เวลาตุ๊ลุงจบพอดีอะนะ โอ้ เสียดายยายพร เจ้าของมากำ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ จบเวลาพอดีเนาะ อ้าว ก็เดี๋ยวทวนสายก่อน แม่ปราณี มณีจร มม แม่เมา สายหนึ่ง สายตี้สอง ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ สายตี้สาม น้องเบี้ยวนะ นักร้อง สายตี้สี่ ยายน้อยกาดนัด สายตี้ห้า แม่ศรีทร หนองบัว ชัยปราการ สายตี้หก สามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเมืองเน่อ สายตี้เจ็ด บ้านป่าค้า แม่คำปัน ยอง ดอยสะเก็ด สายตี้แปด แม่อวน กิติลังกา สายตี้เก้า ลื้อโหลง ปี้อ้ายใต้โหเฮา ขอฟังเพลงเดือนต่ำดาวตกจูบมัดจำ ไปโอกาสหน้ากั๋นเน่อ พัดหน้าปู้นเนาะ สายตี้ 10 ก็ป้อน้อยบุญปัน มโนคร เสาหิน วันนี้เปิ้นจะกิ๋นสลาก สายตี้ 11 ก็แม่สุทัศน์ ดีมูล แสนพรหม สายตี้ 12 ก็แม่พันป่าบงเน่อ เวียงฝาง สายตี้ 13 แม่บุญพิน โรงพยาบาลลานนา สายตี้ 14 แม่น้อย ฟ้า เปิ้นว่าไฟดับเลยนะ แม่น้อยเปิ้นว่าไฟดับ รายงานนะ เปิ้นรายงาน แม่น้อยรอบสอง สายตี้ 15 ก็ป้อหลวงอินคำ ชมพูพลอยนะ อันนี้เปิ้นอยู่บ้านปากล่อง พลังเงียบเน่อ สายตี้ 16 ก็แม่จันติ๊บ เกตการาม สายตี้ 17 ก็ป้อบุญมี เมืองก๋าง สายตี้ 18 ก็แม่บัวสาย สันทรายน้อยนะ สันทรายแม่ย่อยเน่อ แม่บัวสายนะ สายตี้ 19 แม่ปราณี จากตาตุ่มเน่อ อยู่ดีมีสุขเน่อปี้เน่อ อยู่ดีมีสุข สายตี้ 20 ก็แม่อารี ต้นเปา นี่เปิ้นอยู่สันกำแพง 24 กฐินตี้วัดป่าแดงเน่อ ป่าแดง สันป่าแดงนะฮะ วันเนี้ยกะ วันเนี้ย สายตี้ 21 ก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญเน่อ แล้วก็สายสุดท้าย สายตี้ 22 มี 22 สาย อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน่อ โอ้ ขอบคุณกู้เสียงกู้สายเน่อ เพราะว่าต๋อนนี้ตุ๊ลุงเวลาจบปอดี บ่ได้เปิดแผ่นสปอตสักกำ ศรัทธาเนาะ เปิดเดี๋ยวแท้แตนอยู่ อยู่ดีมีสุขเหมือนกั๋น จุ๊ผู้จุ๊คนเน่อ พัดหน้าปะกั๋นใหม่เน่อ พัดหน้าก็ปะกั๋นใหม่ พัดศุกร์เสาร์ติ๊ดต่อไป เจริญปอนเน่อ อายุ วัณโณ สุขัง พลัง ของดีและภูมิปัญญาอำเภอดอยหล่อ และประเพณียี่เป็งประจำปี 2563 ไหว้สาบารมีเจ้าแม่จามเทวี พระธาตุดอยน้อย 1,309 ปี